คตเบิดเด้ มันบ่รู้จักปัจจุบันเด้อ มันสิจ่อเอาผลมัน คนที่จ่อเอาผลคือคนที่ยึดติดอยู่ในอดีตนั่นเองเด้อ นะ ที่เพิ่นว่า คนที่บ่ห่วงในอดีตของตน ย่อมหลุดพ้นจากอนาคตนั้นพร้อม คนที่บ่ห่วงในอนาคตก็ย่อมหลุดพ้นจากอดีตนั้นพร้อม หมายความว่าอยู่ในปัจจุบันเด้ นั่นแหละ หลายๆ คนสิเป็นเคร่งๆ สิเป็นเครียดๆ หรือบางทีก็นำเอาศีลมาข่มเกินไป จักบ่ เลยเฮาปฏิบัติแบบ เรียกว่าธรรมานุสารี เอาธรรม เอาความจริง เอาความเป็นไปตามเหตุการณ์จริง และเป็นจริงเป็นใหญ่ เมื่อธรรมานุสารีแล้วก็สัทธานุสารี เชื่อมั่นในธรรม เชื่อมั่นในความเป็นจริงของสิ่งทั้งปวง แล้วจั่งเป็น สักวันหนึ่งเฮาก็เข้าสู่พุทธานุสารี รู้ตามความเป็นจริงของมันเองดอก นะ ว่าให้มันเป็นไปโดยธรรมชาติ คำว่าธรรมชาติ คือสมมุติว่า เฮาอยู่ในปัจจุบันขณะของเฮาเรื่อยๆ ทุกมื้อ ทุกมื้อ ไปเป็นปัจจุบันอยู่ใน คือมีสติรู้อยู่กับลมเข้าออกมั่ง อยู่กับกายโดยการอาศัยเวทนา คืออาการปีติเกิดมั่ง อยู่กับการเคลื่อนไหวกายในการทำการทำงาน กินอยู่ดื่มกิน อิหยังก็ซ่างที่ให้มันอยู่ในแต่ละมื้อ เรียกว่าสติอันประกอบ จดจ่ออยู่เฉพาะการงานในปัจจุบัน ในมื้อนี้ บ่คิดถึงเมื่อวาน บ่ได้คิดถึงอดีตอันไกลๆ พุ้นก็บ่คิด อนาคตก็บ่เกิดอยู่แล้ว เอิ้นว่ากายเวทนา เอิ้นว่าจิตแล้ว กายเวทนาจิตนะ ถ้าสมมุติว่าทุกคนเฮ็ดเดินไปเดินไป คนมันรู้ในตัวเองอยู่ดอก ว่าผู้ใดเป็นโสดา สกิทาคา อนาคา บาดถึงอนาคาปุ๊บ คนผู้นั้นสิมี เป็นไปโดยธรรมชาติ ศีลแปดก็บ่ได้ไปขอ ศีลห้าก็บ่ได้ไปขอ บ่ขอเด้ พวกนี้ เป็นตายตัวอัตโนมัติ มันรู้ซึ้งเข้ามาในตนเองสินะ อยู่บอกว่าทุกคนเอาความจริงเป็นใหญ่ แล้วก็เฮาบ่ได้กดท่วงโดยการเอาศีลมาบังคับตัวเอง ก็เลยบอกให้ทุกคนน่ะ เอาแค่ศีลห้าเฮานี่แหละ ตั้งไว้ ตั้งไว้ หรือบ่มีก็ช่าง แต่พยายามทำความรู้สึกนึกคิดของตัวเองว่า เราไม่เบียดเบียนสัตว์ร้าย เฮาตั้งเอาไว้ในใจของเฮาเอง เราจะเป็นผู้ไม่เบียดเบียนทำร้ายเนี่ย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ให้ตั้งไว้แบบนี้นะ แต่ว่าโดยความเคยชินบางอย่าง พอแต่เห็นสิเข็บแมงงอดมา หรือยุงกัดนี่ มันก็จะฆ่าอยู่นั่นนะ แต่เลยก็บอก เลยว่าบ่อยากให้ทุกคนน่ะมาขอศีล เพื่อสิเป็นการเสียสัจจะให้ตัวเอง ทุกคนบ่เข้าถึงความจริง บางคนขอศีลคือพวกว่าตัวเองศีลแปดเนี่ย มันก็กินนมอยู่ เข้าใจว่าล่ะ บางทีก็เอาไปกินนม เข้าใจว่านมนั่นเป็นน้ำ มันบ่แม่น มันเป็นอาหาร จั่งซี้ เลยบ่เข้าถึงความจริงตรงที่ว่า คือแยกแยะบ่ทันได้เป็นนำ แล้วก็เอาอีกอย่างหนึ่งคือว่า แม่ชีนี่กูศีลแปดเด้ บางทีบางคนก็เอาคำว่าศีลไปข่มไปอ้าง ไปอวดหมู่จั่งซี้ก็มี นี่แหละจั่งว่าเฮาเฮ็ดไปธรรมดาโลด มันก็หลงไปตีปั๊วมั่งเป็นบางครั้งบางคราวก็มีอยู่ดอก หรือบางทีก็เจตนาฟาดมันเลยก็มีอยู่ดอกหั้นนา เลยอยากให้เป็นเองโดยธรรมชาติที่มันเป็น คือว่าเอาธรรมนี่แหละเป็นใหญ่ ให้มันเป็นไปตามความเป็นจริงที่มันเป็น คือความจริงที่ตัวเองก็รู้ซึ่งความจริงที่ตัวเองก็เป็นแบบนั้น ความจริงกับธรรมชาติต่างๆ มีความตั้งอยู่ มีความดับไป คนที่บรรลุอนาคามีอีหลีนะ บ่อยากได้ บ่อยากเป็นหยังเด้ มีอยู่จุดเดียวอะ เหลือแต่ว่าเฮ็ดจั่งใดสิเฮ็ดแจ้งพระนิพพาน หรือได้นิพพาน หรืออรหันต์นะ แต่ศีลแปดก็เป็นเองเด้ อันตอนมันเป็นเองนี่แหม มันงดเว้นของมันเองเลยเด้ บ่มีเจตนา บ่มีหยัง นี่เลยเอิ้นว่าธรรมเป็นใหญ่ ธรรมเป็นธรรมชาติ บอกว่าทุกคนบ่ได้ให้เคร่งเครียดดอก หลายๆ คนที่เข้ามา หรืออยากฮู้ว่ามีกฎระเบียบแบบใดทางวัด ให้ใส่ชุดขาวบ่ หรือว่ามีการบวชชีพราหมณ์หยังบ่ มีคอร์สแคสบ่ บ่มี บ่มีจักอย่าง นั่นคือเฮาสิบ่ตั้งกฎเกณฑ์ขึ้นมาบีบเจ้าของ เฮาสิบ่บังคับเจ้าของโดยเอากฎระเบียบอันอื่นมาปันนะ ให้มันเป็นไปเองโดยธรรมชาติเลย ถ้าคนถึงอนาคามีปุ๊บนี่ โดยทางโลกนี่สิบ่มีความอยากได้ อยากดี อยากมี อยากเป็นหยังจักอย่างในโลกก็บ่มีแล้ว มันสิมีความหวังตั้งไว้อย่างเดียวว่า กูต้องเอาอรหันต์ให้ได้ กูต้องเอาอรหันต์ให้ได้นะ มันเลยเกิดกลายเป็นว่า เป็นตัณหาซ้อนตัณหา แต่ว่าเป็นตัณหาอันละเอียด ก็บ่ได้ผิดเรื่องตัณหาแบบโลกดอก บ่แม่นความโลภ ไม่ใช่ความโลภอันนั้นเด้อ แค่ว่ามันบ่วางความยึดมั่นถือมั่นในตัวนั้นซื่อๆ แต่มันวางแล้วมันก็เป็นหยังก็ซ่าง หรือบ่เป็นหยังก็ซ่าง มันก็เป็นของมันเอง บัดนี้ผู้เข้าถึงแล้วบ่ได้เข้าใจว่าของเป็น สิบ่มีคำว่ากูเป็นนั่น กูเป็นนี่เด้ แต่ว่ามันรู้อยู่ในหั่นแหละ เรียกว่าเฮาฝึกแบบธรรมชาติ ไปแบบธรรมดา ธรรมชาติมันเอง และคนที่ฝึกหัดตัวเองถึงอนาคามีแล้ว ถ้ามีอุปนิสัยในการ เรียกว่ามีกรรมร่วมกัน มีกรรมร่วมกันกับคนที่เคยกระทำมา สิชดเชยหรือแนะนำซึ่งกันและกัน จั่งซี้ มันสิมีอุปนิสัยบวช มันบวชโลดดอก มันบ่มีเหตุผลสิไปคุยกับไผ ถ้ามันเป็นแบบนั้นมาแล้ว จะบวชมันก็บวชไปโลด มันสิเป็นของมัน นั่นแหละจั่งว่าเฮาเอาอาศัยธรรมชาติ ที่เป็นโดยธรรมชาติ หรือว่า คือจั่งว่า ผมตั้งสัจจะ เรียกว่า เขาเอิ้นหยัง ปิดวาจาจั่งซั้นจั่งซี้ บ่ต้องมาตั้ง ตั้งสติดีกว่า ตั้งสติให้อยู่กับลมหายใจ ให้สติอยู่ในกาย หรืออุณาโลมมั่ง จิตอยู่ในจิตตัวเองมั่ง แล้วมันสิเห็นเองดอกภาวะธรรม พวกปิดวาจาแล้วหังเว้าคัก เว้าบักขนาดเลย เว้าบ่หยุดบ่หย่อนพร้อม เว้าผู้เดียวนั่นแหละ เว้าอยู่ในความคิดนั่นแหละ จักบ่ล่ะ ว่าบ่ต้องไปตั้งอันนั้น บ่ต้องไปตั้งอันนี้ดอกนะ เรียกว่าบ่ให้เอากฎต่างๆ มันเป็นตัณหาซ้อนตัณหา เข้ามาบีบ โดยความอยากได้แฮงๆ จั่งซี้นะ มันเลยเป็นแบบนั้น เลยรู้สึกว่ากดดัน กดทับ หรือบางทีก็เข้าใจ นี่ คือเฮาก็เห็นมาหลายคือว่านั่นแหละ อยากเป็นคือเพิ่นว่า นี่เห็นว่าอดีตเด่น เพิ่นว่าแบบนั้น แบบนั้น แบบนั้น ก็อยากเป็น ไปบังคับตัวเองได้บัดนี้ อดข้าวสองมื้อสามมื้อ ขึ้นไปอยู่ภูเขาผู้เดียว ลงมาแล้วมันอยากแบบว่า ถ้าหมู่เขาถามความนั้นความนี้ คุณรู้หรือเปล่า ผมเป็นใคร ผมได้อนาคามีแล้วนะ ว่าจั่งซี้ก็มี ผมได้โสดานะ จั่งซี้ บ่ได้ แต่พวกว่าจั่งซั้นเด้อ ผมสกิทาคามีนะ ผมไม่มีอารมณ์ในกามนะ จั่งซี้แหม ดูผู้หญิงผมก็ดูเฉยๆ ผมไม่ได้มีอารมณ์ขึ้นนะ จั่งซี้แหม นั่นแหละพวกอยู่ในอดีต ในอดีตอนาคตเบิดนั่นล่ะ บ่รู้จักปัจจุบัน ก็เลยว่าบ่ต้องไปตั้งอิหยังดอก คือพวกมานี่ สมมุติว่ามาจากทางอื่นทางไกลก็ซ่าง เอาชุดขาวบ่ ชุดนั้นบ่ ชุดธรรมดานั่นแหละ ชุดธรรมดาที่ตัวเองคล่อง ใส่สะดวกสบายมาโลด แล้วก็บ่ให้ศีลพร้อมอยู่นี่ ก็บอกทางเอา บอกให้เฮ็ดเอาเอง งดเว้นเอาเอง มันทั้งรู้ด้วยตนเองดอก อิหยังอิหยังก็ดีนะ เฮาบ่มีกฎระเบียบนะ แล้วเฮาก็บ่บังคับพร้อม ตัวเองต้องบังคับตัวเอง แต่ว่าบ่แม่นบังคับโดยเอาตัณหาซ้อนตัณหาในการบังคับนะ ให้เฮ็ดไปโดยปกติธรรมดา เฮาฝึกเครื่องอยู่ให้แล้ว คือการทรงฌานเจริญฌานโดยอานาปานสติ นี่ให้อยู่ปัจจุบันโลดเด้นั่น อยู่กับลมเข้าออกมั่ง อยู่กับอาการปีติมั่ง อยู่กับการทำงานในปัจจุบัน แต่ละมื้อแต่ละเว็นของเจ้าของมั่ง เลื่อนว่าจิตในจิตก็แม่น มันบ่ออกไปคิดทางใหม่ ควบคุมความคิดเจ้าของ จิตในจิตน่ะ สติกำกับจิต จิตในจิตนั่นน่ะ ให้มันอยู่ในกายมั่ง ให้มันอยู่ในลมมั่ง ให้มันอยู่ในหยังก็ว่าไปนี่แหละ กายเวทนาจิต แล้วมันค่อยสิเห็นดอกคำว่าธรรมน่ะ คือสิ่งทั้งหลายทั้งปวงมันเข้ามากระทบกระทั่ง เนี่ย ถ้าเฮาทันในปัจจุบันนี่ คำว่าปัจจุบันนี่แม่นหยังก็ซ่างกระทบกระทั่งขึ้นมาปุ๊บนี่ต้องรีบเข้ามาลมมั่ง อยู่กับอุณาโลมมั่ง หรือให้หางานเฮ็ด เป็นเครื่องอยู่ทางกายมั่ง เพื่อสิบ่เกิดการคลุกคลีกัน ส่วนมากคลุกคลีกันมันสิเว้าไปทางนอกนะ หมายถึงว่าเฮาให้เอาธรรมะเป็นโดยธรรมชาติ ให้มันเป็น ให้มันค่อยๆ กลืนกินไปเรื่อยๆ เรื่อยๆ เอา บ่ต้องไปตั้งหวังว่าสิเป็นหยังดอกนะ บ่ต้องไปตั้งหวังว่าสิเป็นหยัง แล้วก็บ่ไปตั้ง ปิดวาจาจั่งซี้ มันทั้งเว้า เว้าผู้เดียวนั่นแหละ เว้าดูซ้ำเนาะ แท็กซี่ ปิดวาจานั่นนี่ ให้เฮ็ดเป็นปกติปัจจุบัน คือจะไปตั้งอนาคตไว้ การตั้งอนาคตคือเป็นผู้ติดแง็กอยู่ที่อดีต สูอ่านหนังสือมาแล้วนี่ อ่าน อู้ เพิ่นเฮ็ดจั่งซี้จั่งซี้ อยากเป็นคือเพิ่น นั่น ติดอดีตเด้ จักบ่ล่ะ อยากเฮ็ดเป็นคือเพิ่น ไปวางเอาไว้แล้ว เพราะว่าคนที่บ่ห่วง คนที่บ่กังวลในอนาคตของตน ย่อมหลุดพ้นจากอดีตนั้นด้วย เพราะอยู่กับปัจจุบันเด้อ ปัจจุบันกับสติมันเป็นเดียวกันให้ได้ ลมหายใจคือปัจจุบันกับสติแล้ว มันบ่คิดถึงอดีตอนาคตแหม แม่นบ่ล่ะ แค่นั้นล่ะ แต่จึงว่าเฮาบ่ตั้งกฎระเบียบอิหยังดอก คุมเจ้าของก็คุมเอาเอง คุมให้อยู่ในลมนั่นแหละ คุมให้อยู่ในความรู้สึก เวทนาในเวทนา คุมให้อยู่ในจิต จิตในจิต คือสติกำกับจิตนะ มันก็รวมกันเป็นหนึ่งเองดอก ถ้ามันอยู่ในปัจจุบันแล้ว นั่นแหละ ธรรมคือสิ่งทั้งหลายทั้งปวงน่ะ มันสิมาแค่แล่นมากระทบกระทั่ง สุขรู้ทุกข์รู้ ถ้ามันรู้สุขรู้ทุกข์แล้วมันบ่ยึดหยังแล้ว มันก็แล้วหั่นแหละ จั่งว่าให้มันเป็นไปเองโดยธรรมชาตินะ ตั้งเอาเองกับเขาของเองแหละ แต่ว่าอย่าเอามากดทับ กดทวง บางคนตั้งไว้โดยเจตนาว่ากูสิบ่ฆ่าสัตว์ บัดนี้คำว่า ไปเหยียบอีปูเปาะแตกตายซ้ำ ลำพึงลำพันอยู่หั่นเด้ ถ้าเป็นได้ตั้ง เข้าใจบ่ล่ะ นั่นแหละจั่งบอกว่าเฮ็ดไปเถอะ อันใดบ่ได้เจตนานั่น มันบ่เป็นกรรมดอกนะ แต่ว่ามันขึ้นอยู่กับตัว เฮาไปตั้งไว้ เฮาระวังคักแล้ว เศร้าหมองเด้บัดนี้ เหยียบแล้วก็แล้วไปทั่ว จักว่าล่ะ บางทีเฮาก็ฟาดไปคือกัน ผ้าไล่ยุง ตายกองอะยะคือกันนั่นแหละ แต่เฮาบ่ได้ไปคิดพ้อมันเด้ล่ะ ก็เห็นอยู่เด้ล่ะ หังบ่คิดต่อ จักก็เห็น บางทีพัดลมมันพัดมาตายจั่งซี้นะ ก็เห็น แต่ว่าเฮาบ่คิดหยังเลยนะ ก็เห็นซื่อๆ นั่นแหละ นั่นแหละจั่งว่าอยากให้เป็นไปโดยธรรมชาติ ธรรมานุสารี เชื่อความจริงตามความเป็นจริง บ่เชื่อสิ่งศักดิ์สิทธิ์ บ่เชื่อผีสางนางไม้เทวดา บ่เชื่อการถวายของหรือทำพิธีบูชายัญต่างๆ สิได้มานั่นนี่ บ่เชื่อ จึงเรียกว่าเฮาตั้งเอาธรรมเป็นใหญ่ของเฮา เฮาเอาธรรมเป็นใหญ่อยู่แล้ว นั่นแหละ ฟังดีๆ เด้อ ภิกษุนักบวชทั้งหลาย ธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต ธรรมก็คือความจริงเด้ บ่แม่นเอาความหลอกลวง ได้อธิบายคำว่าธรรมคือความจริง จริงแบบใดก็ได้ จริงคือว่าสัตว์โลกเป็นไปตามกรรม เฮ็ดหยังได้อันนั้น นี่ก็จริงหนึ่ง จริงคือว่าบ่มีสิ่งศักดิ์สิทธิ์ทั้งหลายมาดลบันดาล นี่ก็จริงหนึ่ง จริงแบบนี้ จริงคือว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา ความแตกดับเป็นธรรมดา นี่ก็จริงหนึ่ง จริงโดยพระไตรลักษณ์ จริงโดยทุกสิ่งเกิดขึ้นเป็นทุกข์มั่ง แตกดับไปอนัตตามั่ง นี่ก็จริงหนึ่ง นี่แหละ ก็เลยว่าเอาธรรมเป็นใหญ่ ส่วนภิกษุผู้บวชเข้ามาแล้ว บัดนี้ ข้อควรพึงระวังในสิ่งอันควรหรือบ่ควร ที่เพิ่นตั้งพระวินัยเอาไว้ก็ดี และเดินตามนั้น อย่าออกนอกกรอบนั้น ถ้าออกนอกกรอบนั้นแล้วก็เป็นว่าเขาติเขาเตือน นั่นแหละ แต่เขาติเตือนมาล่ะ สูนตัวบัดนี้เนาะ จั่งซั้นตัว อันใดเพิ่นบ่ได้สั่งสอนแสดงไว้ก็สิไปเฮ็ดเฮ็ดหยัง แม่นบ่ล่ะ แล้วจั่งว่าเพิ่นเลยเอาว่า ถ้าเฮารักษาพระวินัยแล้ว พระวินัยก็รักษาเฮาเอง นั่นแหละชื่อว่า ธรรมย่อมรักษาผู้ประพฤติธรรม เมื่อเรารักษาศีลแล้ว ศีลจะกลับมารักษาเราเองนะ นั่นแหละ กันเดียวกันนั่นแหละ แต่ต้องคำนึงถึงความจริงเป็นใหญ่ทั้งเบิดนะ บ่มีหยังใหญ่เกินธรรม นั่นแหละ พุทธเจ้าเพิ่นเคารพหยัง แต่ว่าเคารพความจริง เคารพธรรม เวลาเพิ่นนั่น เพิ่นฮู้บ่ว่าเทวทัตสิกิ้งหินใส่ ฮู้ แต่ว่าเพิ่นปล่อยไปตามนั้น นี่คือเพิ่นยอมรับชะตากรรม ฮู้ กูบ่ไปก็ได้ แต่ว่าถ้าบ่ไปก็บ่ได้ บัดนี้เข้าใจบ่นี่ ถ้ามันบ่ได้เฮ็ดแบบนั้น บ่ได้กิ้งหินใส่แบบนั้น มันสิหัวอกแตกตาย จักบ่ คนเวลามันเป็นแบบนั้นคักๆ นะ ใจมันสิขาดเด้ เพิ่นระลึกไปเบิดแล้วล่ะ นั่นแหละที่ว่า ที่บ่รู้เป็นไปตามญาณเนี่ย บ่มีจักอย่าง สำหรับพุทธเจ้า รู้โดยญาณ เป็นไปตามญาณ กระทำตามญาณ เป็นไปตาม ถ้ามื้อนั้นเทวทัตบ่ได้กิ้งใส่จังซี่ มันสิหัวอกแตกตายเอาเองนะ เข้าใจบ่ล่ะ แล้วเทวทัตสิบ่ได้กลับใจ เข้าใจบ่ มิจฉาทิฏฐิเต็มที่แล้ว เพิ่นก็เลยกลับใจขึ้นมาเป็นสัมมา โดยการสำนึก มันยังมีชีวิตพอได้ไประลึกนึกถึงความดีของเพิ่น แล้วก็กลับใจ เปลี่ยนเกิดกลายเป็นพระพุทธธรรมสงฆ์ เป็นสรณะบัดนี้นะ เข้าใจบ่นี่ จั่งซั้นแหละ ฮู้บ่ว่านั่น ฮู้ เพิ่นเสียสละตัวเองในเพิ่นเองนั่นแหละ ไป แค่ว่าสะเก็ดก้อนหินที่มันหินอันหนึ่งมันกดทับ มันตั้งไว้ กิ้งคูลูคูลูคูลูลงมานี่ พอดีมันไปถืกก้อนหินต้นหนึ่งที่มันตั้งอยู่หั่น สะเก็ดหินได้ฟงกระเด็นไปถืกหลังตีนเพิ่นนั่นน่ะ มันก็สะใจว่ามันได้เฮ็ดได้ ส่ำนั้นมันก็คลายความอัดอั้นตันใจ คลายอาฆาต เรียกว่าคลาย อย่างน้อยๆ กูก็เฮ็ดมึงเจ็บได้นะ มันก็ยังสะใจส่ำนั้น พอได้ผ่อนออกมา นั่นแหละ กลับไปแล้ว พระโมคคัลลากับพระสารีบุตรเป็นนำเอาพวกนั้น สงฆ์ 500 องค์นั่นเด้ซั่น ขึ้นไปแล้วนั่น พอดีโกกาลิกะกับตีเข้ายอดอก กระอักเลือดตี้บัดนี้ นั่นแหละ เจ็บไข้ได้ป่วยมาได้บัด นั่นแหละเป็นเหตุให้ระลึกนึกถึงคุณพระพุทธเจ้าว่า กูพยายามฆ่ามาแต่เกิดเลย จนเท่าเดี๋ยวนี้ เพิ่นก็บ่เคยใส่ร้าย ก็บ่เคยเอาคืนกับกูเลย โอ้ย คือดีแท้ โกกาลิกะภาษาคนกระจอก ไปเลยได้บัดนี้ แม่นบ่ล่ะ กูนี่เป็นกษัตริย์ แม่นบ่ล่ะ เกิดในตระกูลกษัตริย์ มันแบบนี้ คิดไปคิดไปก็เกิดความสำนึกได้ ป่วยไปพร้อม ฮากเลือดออก เขาก็หามไป อยากให้เขาหามละบัดนี้ หามนี่ไปสิไปขอขมาพระพุทธเจ้าเด้นั่น แต่ว่าไปบ่ถึงดอก แผ่นดินสูบก่อน พวกหามไปสี่ห้าคนนั่นก็เกิดความกระวนกระวาย เร่าร้อน ปลงวางอันคานหามนั่นน่ะ ตะเลียงหน่อย แล่นลงน้ำ เพิ่นก็ฮ้อนคือกัน พอตะขาตีนไปถึงที่ดินปุ๊บ แผ่นดินก็สูบเลยจังซี้นะ นั่นแหละ จั่งซั้น แต่ว่าบาดมันสิสุดท้าย ยังไว้อึดใจหนึ่ง คือความระลึกถึง คือกล่าวคำขอขมาพุทธเจ้าเด้อครับ กล่าวคำขอขมาแล้วก็พุทธังธัมมังสังฆัง ตายซ้ำ แผ่นดินสูบปุ๊บลงไป นั่นแหละ เลยเป็นเหตุว่า เพิ่นฮู้อยู่บ่ ฮู้ เพิ่นคือให้เฮ็ด เพราะว่าอภัยทาน อภัยโทษนี่กับผู้นี้ ให้ผู้นี้เนี่ยสำนึกได้ เมื่อผู้นี้สำนึกได้แล้ว แล้วไปเลยล่ะ เพิ่นบ่ได้เอาหยังคืนกับไผนะ นั่นแหละ แต่ว่าทุกคนที่เข้ามาในนี้นะ ให้เฮ็ดไปโดยธรรมชาติ บ่ต้องเร่งรัดตัวเองโดยการกำหนดศีลขึ้นมาดอก บางทีมันก็เฮ็ดให้เจ้าของเคร่งเครียด เคร่งเครียด เฮาจึงให้มันเป็นไปโดยธรรมชาติ เฮามีตัวซอยอยู่ดอก ตัวซอยหนุนจิตให้เกิดกำลัง คือการทำประโยชน์สาธารณะนะ เฮาทำประโยชน์สาธารณะเด้ เป็นเมตตาพรหมวิหาร โดยเฮาก็บ่รู้ว่าอานิสงส์ขนาดใดคือกัน แม่นบ่ล่ะ เพราะว่าเมตตานี่ก็คือว่าให้รักตนเช่นไรก็รักผู้อื่นเช่นนั้นน่ะ เข้าใจบ่ล่ะ ว่าทุกคนอยู่ในนี่เข้ามาเนี่ย ขอให้ทุกคนพึ่งพาอาศัยซึ่งกันและกันได้ทุกคนนั่นแหละ ผู้ใดพอมีความรู้หรือความสะดวกทางใด หรือความสามารถทางใดก็ให้ซอยเหลือกัน ให้ซอยเหลือกัน แล้วผู้นี้เจ็บไข้ได้ป่วย รู้จักกันจั่งซี้ พอพากันไปได้ไปโลด บ่ต้องไปรอว่าถ้าแต่ผู้นั้น ถ้าแต่ผู้นั้น นี่ก็เมตตา กรุณาแล้วนะ แล้วก็มุทิตาแล้ว เมตตากรุณามุทิตาแล้วล่ะ ว่าทุกคนที่นี่ ขอให้ทุกคนเห็นผู้อื่นๆ ทุกคนนี่แหละที่เข้ามา ถ้านั้นสวมความรู้สึกเข้าไปว่าทุกคนเป็นดุจดังแขนขาอวัยวะเดียวกันกับเรา ผู้ใดก็ปรารถนาความสุขเหมือนกันกับเรานี่ มันสิบ่อิจฉาริษยากัน มันสิพึ่งพากันได้นะ ตัวนี้แหละจั่งว่าให้ทุกคน ถ้าผู้ใดมีความคิดต่างอยู่บ่ได้ มันจะข่มหมู่ มันจะอวดอ้างความรู้เด้ ซึ่งเฮาก็เจอมาหลายคนดอก อันแวดๆๆๆ เฮาก็ไล่หนีมั่ง สองรายสามรายแล้วล่ะ อันนี้จั่งซั่น เขายกตนเป็นคนสำคัญขึ้นมาโลด บ่มีไผสำคัญดอกเด้อ ว่าทุกคนให้ทำตนเสมอกัน มีปรารถนาความสุขเสมอกันนั่นแหละ ถึงบอกว่าทุกคนเป็นดุจดั่งแขนขาอวัยวะเดียวกันซะ มีหยังก็พึ่งพาอาศัยซึ่งกันและกันได้ บ่แม่นเอาความฉันทคติ มีความพอใจกับมึง กูจั่งเฮ็ด กูบ่พอใจกูบ่เฮ็ด หรือออกกลเล่ห์เพทุบายอ้างนั่นอ้างนี่จั่งซี้นะ ให้คิดถึงตนเองไหม บางอย่างเฮาบ่รู้ เฮาก็อาศัยผู้อื่นจั่งซี้นะ ตัวเองตอนบ่รู้ก็เหมือนกันแม่นบ่ ก็ต้องการความรู้จากผู้อื่นแนะนำ เหมือนกัน ตัวเองเจ็บป่วยบางทีบ่มีเงินจั่งซี้ ถ้าเฮาเป็นผู้รู้ว่าเขาบ่มี รีบช่วยเหลือโลดนะ นั่นแหละจั่งว่าเฮามีตัวซอยที่ยอดเยี่ยม การทำประโยชน์สาธารณะนะ มันก็น้อมเข้ามาถึงตัวเองนั่นแหละ คือจั่งพาเฮ็ดนั่นแหละ สร้างธรณีแผ่นดินสงฆ์นะ สร้างแผ่นดินสงฆ์ สร้างเรียกว่าวิหารธรรม วิหารทาน เป็นที่รองรับบุคคลทั้งหลายที่ปรารถนาหรือต้องการศึกษาธรรมะ สร้างวิหารทาน การสร้างแผ่นดินเพื่อรองรับมหาชนหมู่มาก สร้างศาลา เห็นบ่ สร้างกุฏิส้วม นี่เป็นสาธารณประโยชน์เลยล่ะ เห็นบ่ล่ะ สาธารณกุศลเด้ บ่แม่นว่าแต่ประโยชน์ธรรมดา เป็นประโยชน์โดยกุศลพร้อม ปลูกต้นไม้ ขุดบ่อน้ำ สร้างถนน เบิดทุกอย่างเลย เห็น สิมาเฮ็ด บัดนี้มันก็น้อมเข้ามาตัว ทุกคนมีความสมัครสมานสามัคคีกัน เฮ็ดเพื่อผู้อื่น ไหลเข้ามาแล้วมันก็ลงตนเองนั่นแหละ ว่าทุกคนที่อยู่ในนี่บ่มีผู้ใดเก่งกว่าไผดอกนะ เสมอกันเบิด แต่ว่าต้องอาศัยผู้นำมาอธิบายขยายความให้ฟังซื่อ อย่าอวดดีอวดเก่งโดยเฉพาะผู้ใดผู้หนึ่ง มันบ่ต่างกัน คือความรู้ของคนมันก็เลิศไปแต่ละสาขา ผู้นี้อาจจะเก่งปลูกต้นไม้ ผู้นี้อาจจะเก่งใส่ปุ๋ย หลายๆ อย่างนั่นแหละ ผู้นี้มีกำลังมาก ข้อยเฮ็ดบ่เป็นดอก ก็ข้อยขนได้อยู่ก็ขนไป เข้าใจบ่ล่ะ คือเอาความสามารถของไผของมัน เลยมารวมตัวกันว่าให้เป็นดุจดังว่าแขนขาอวัยวะเดียวกัน ส่งเสริมและสนับสนุนซึ่งกัน เป็นความเสียสละ ความเห็นแก่ตัว นั่นแหละ ถ้าผู้ใดบ่เสียสละความเห็นแก่ตัว มันก็ผูกอยู่หั่นแหละ ผูกไว้ในโลก บอกว่าเฮานั่นมีตัวซอยอย่างเยี่ยมอยู่ ถึงพาเฮ็ด สร้างวิหารธรรม วิหารทานนี่ ขุดบ่อน้ำบาดาล สร้างถนน ปลูกต้นไม้ ต้นไม้เป็นหัวใจของโลกเด้ ลมหายใจของโลก แหล่งอาหารเด้ ที่พึ่งพาอาศัยของหมู่สัตว์ บ่แม่นสัตว์ธรรมดาเด้ สัตว์พิษก็มี จักว่าล่ะ หลายๆ อย่างที่เฮาบ่เข้าใจว่าสัตว์พิษก็มี บ่แม่นปลูกปั๊บก็มาปั๊บดอก โดยพวกเฮานี่มาฝึกหัดปฏิบัติธรรมอยู่นี่ บุญกุศลมันเกิด แผ่เพื่อไปหาญาติมั่ง เจ้ากรรมนายเวรมั่ง เขาขึ้นมาแล้ว เขาก็ว่า โอ้ อยู่นี่อบอุ่นเว้ย ก็มาโดยสายใยสายญาตินั่นแหละ มา เป็นรุกขเทวดาหรือภูมิเทวดาหยังก็แล้วแต่ ก็ไปอาศัยตามรุกขต้นไม้ จักว่าล่ะ นั่นแหละ ว่าจั่งซั้น มันมาแบบนั้นแหละ มาแบบนั้นแหละ หลายอย่างอยู่ดอกที่พวกเฮาบ่ทันได้เข้าใจ หรือแจ้งไปตรงนั้น บ่ทันได้เข้าถึงตรงนั้นนะ แล้วว่าพวกเฮามีตัวซอยที่ดีเยี่ยม ประโยชน์สาธารณะนี่แหละ ประโยชน์สูงสุด ประโยชน์โดยบ่ได้หวังสิ่งใดตอบแทน มันว่าง มันว่างความยึดมั่นถือมั่น คำว่าตัวกูของกู หรือเห็นแก่ตัวลงได้หลายเด้ แต่เฮาไปเฮ็ดอยู่นาเฮา เฮาก็หวงเนาะ ไปปลูกต้น ไปปลูกไผ่ไว้นาเจ้าของ ก็ย้านแต่เขาไปลักกินหน่อ ย้านบ่ได้ บ่ใหญ่ หวงความคิด หวงไว้ ปลูกบักม่วง หมากไม้หยังก็แล้วแต่ หวงไว้ หวง รดน้ำพรวนดินอย่างดี แล้วก็แมงไม้แมงไหลมากินบ่ได้เด้ ฉีดยาโลด ฆ่าโลด มาล่ะ ถ้ามดแดงขึ้นก็เอาดีดีทีไปใส่โลด ฉีดนั่นฉีดนี่ แบบเพลี้ยขึ้นก็หานั่นโลด ถ้าหญ้าขึ้นแล้วก็โฟเซตโลด จักว่าล่ะ ฆ่าหญ้าโลดนะ แต่นี่เฮาบ่มีสารพิษหยังจักอย่างเลยนั่นแหละ มันลึกซึ้งเข้าใจในหั่นคือหยังนี่เด้ ธรรมดา มดมากิน มันก็ให้มันกินตั๊ว เฮาบ่ได้หวง อันนั้นอันนี้สุกไปแล้วเป็นกล้วย หรือเป็นผลไม้หยังก็ซ่าง มีนั่นมีนี่มากินจั่งซี้ ถ้าแม่นเป็นของเจ้าของที่อยู่บ้าน หาแนวไปดักมันล่ะ หาด่างหานั่นไปนี่ไปดัก เพื่อจะฆ่ามัน อีเกีย ค้างคาว เกียดังวีก จั่งซี้ก็หาแนวไปดักไปฆ่ามัน ถ้าว่า เพลี้ยจั่งซี้ บ้งจั่งซี้ เอายาไปฉีดมัน แต่อยู่นี่บ่มี นั่นแหละ ก็ได้อยู่ได้กินไปจั่งซั้นแหละ อยู่นี่บ่มี แล้วก็ทำไว้นี่เป็นทานพร้อม เห็นบ่ บักม่วงบักมี่หยังเฮาเต็ม ไผอยากกินเอาไปกินเลย บ่ต้องขอ เห็นบ่ล่ะ จั่งซั้นแหละ บ้านเจ้าของอยู่บ้านเจ้าของเด้ บัดนี้ โอ้ย ตั้งแต่มดแดงขึ้นกูก็ฉีดพอแฮงแล้วเนาะ แมงบ้งแมงนั่นนี่มากินกูก็ฟาดตายพอแฮงแล้ว ฉีดยาฆ่าตายถิ่มเบิดละ ทั้งสูนทั้งจ่มทั้งด่าทั้งบี้ทั้งบีบเด้ ธรรมดาเด้ นั่นแหละ คือวางการเห็นแก่ตัวโดยบ่รู้ตัวละ อันนี้ที่พาเฮ็ดอยู่เดี๋ยวนี้ บ่ต้องไปว่าให้เขา วางมันสุด อย่าไปเป็นเจ้าของเด้ แต่เฮายังบ่เป็นเจ้าของ เฮาเป็นผู้บอกพาเฮ็ดก็ดี อีนั่นจะให้มันกินนะ สั่งมัน แม่นบ่ล่ะ ให้มันกินโลด อันผู้เป็นตาซังละหังให้หลาย เนาะ ให้กินได้ว่าให้ขาย ถ้าให้ขายจั่งใดมันก็บ่พอดอก เป็นจั่งซั้น ถ้าลูกหลานผู้นั้นมา อย่าให้มันอยู่นำนา มันมาไล่หลวงพ่อซั่น เอ้า ก็มันบ่ได้เป็นผู้ไล่เด้ ก็พ่อกับแม่มันได้ไล่ แม่นบ่ซั่น พี่น้องมันไล่ก็มันบ่แม่นมันเด้ จั่งซั้นแหล้ว นั่นแหละ คนสิดีหรือเลวบ่ได้ขึ้นอยู่กับชาติตระกูลเด้ ขึ้นอยู่กับตัวบุคคล บุคคลผู้นั้น จิตของผู้นั้นสั่งสมแนวใดก็ไปแนวนั้น แม้นจะเกิดในตระกูลโจรก็ซ่าง ปล้นจี้ฆ่าข่มขืนมาก็ซ่าง มันต้องแหวกออก แค่ว่ามีกรรมร่วมกันในชั่วขณะหนึ่ง สิ้นกรรมซึ่งกันแล้วมันก็แหวกออกไปเองดอก เป็นจั่งซั้น บัดนี้ คนมันสิเป็นโจรอีหลีนั่นน่ะ มันไปเกิดในตระกูลที่ว่าเป็นคนมักนักบุญนักบวช หรือซอยเหลือคน มันก็เป็นโจรได้ แน่ เพราะว่ามันมีกรรมร่วมกันในชั่วขณะหนึ่งนั่นนะสัตว์ พระเจ้าพิมพิสารเนี่ย แม่นบ่ล่ะ ตระกูลดีว่าซั่น ถ้าว่าเรื่องตระกูล บ่เลย พระองค์ดีมาก บัดลูกคือเลวทรามซั่น นั่นแหละว่าจั่งซั้นแล้ว จั่งว่าหลายๆ อย่างเฮา ทั้งเบิดคือรวมความว่าเฮาต้องสละความเห็นแก่ตัวให้ได้ สละแบบบ่รู้ตัวเลย สละแบบบ่ต้องว่ากูตั้งใจเสียสละ กูเสียสละเพื่อมึงเด้ บ่ต้องว่าดอก เฮ็ดไปโลด มันสิลืมไป มันสิคลายไปเองดอก บ่มีความหวังสิ่งใดตอบแทนดอกนะ เป็นจั่งซั้น ถึงว่าเฮามีตัวซอยที่ดี เฮ็ดเบิด เฮ็ดไปโลด อย่าไปแพงแฮง อย่าไปเมื่อย อย่าไปจ่ม อย่าไปด่า เข้าใจบ่ล่ะ แล้วเฮาถามว่าเหนื่อยไหม แต่ละคน ปุ๊กปิ๊กเมื่อยบ่ นะ เมื่อยอยู่ค่ะ เมื่อยก็อดเอา มื้ออื่นมึงก็เมื่อยคือเก่าหั่นแหละ แม่นบ่ซั่น ตาสิน ตาสินเมื่อยบ่ เมื่อยอยู่เนี่ย เมื่อย มื้ออื่นก็เมื่อยอีกคือเก่าหั่นแหละ บ่ว่าสิบ่เซาเมื่อย มันก็เมื่อยคือเก่านั่นแหละ คนเฮาเวลาที่ว่ามีความสุขที่สุด แค่นอนหลับเท่านั้นแหละ บ่คิดหยัง แม่นบ่ซั่น นั่นแหละช่วงที่บ่มีสุขบ่มีทุกข์ ช่วงนอนหลับ เพื่อนตัว มึงว่าไหม เอาก็ลืมตาเนี่ยเนาะ อันนี้ก็ได้ มึงว่าก็ได้ มืนตานั่นเลย ผมไม่ดีๆ เรียกว่า เสียสละโดยบ่ต้องไปคิดคำนึงหยังดอก นี่พาเฮ็ดนี่ ซึมเอาแบบบ่รู้ตัวซ้ำว่าเสียสละ เข้าใจบ่ล่ะ ถ้าว่าตั้งใจนี่มันสิไปหาผลตอบแทน จั่งซั้น หมายถึงว่าเฮามีตัวซอยที่ดีอยู่ดอก การสิบรรลุมรรคผลอิหยังก็แล้วแต่ มรรคเป็นต้น ผลมันนั่งบรรลุไปเองดอก มรรคเป็นต้น ผลเป็นปลาย แต่ว่าจะไปคาดคะเนไว้ว่าต้องอันนั้นนี่ เห็นบ่ เวลามันเป็น มันคล้ายคือเก็บกดหรือกดดันอันใดอันหนึ่งไว้ เห็นบ่ซั่น เลยเฮ็ดเป็นไปเถอะ นี่แหละ ที่ว่าเอาธรรมเป็นใหญ่บัดนี้ ถ้าสิพูดถึงความ อันใดเกิดก่อนระหว่างศีล ศีลเกิดทีหลังหมู่เบิดเด้ สิบอกให้ ปัญญาสมาธิศีลเด้เฮา ปัญญาสมาธิศีล บ่แม่นศีลสมาธิปัญญา นี่คือความจริง ปฏิรักษาศีลมาก่อนจั่งบรรลุ คือองคุลิมาลก็บ่บรรลุแล้ว แม่นบ่ซั่น เห็นตามความเป็นจริง รู้แจ้งตามความเป็นจริงแล้ว เมื่อรู้ตามความเป็นจริงแล้ว ก็ตั้งใจมุ่งมั่น เรียกว่าสมาธิ เมื่อตั้งใจมุ่งมั่นแล้ว ควบคุมตัวเองบ่ให้คิดนึกออก ตอนที่ควบคุมตัวเองบ่ให้คิดนึกออก ศีลก็เกิดเอง บ่มีจิตเจตนาในการไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เมื่อว่าปัญญาสมาธิศีล จั่งซั่น เมื่อปัญญาสมาธิศีลมันได้เสมอกัน เพิ่นก็เรียกว่าศีลสมาธิและปัญญา พระพุทธเจ้าเคยทำผิดบ่ ตอนเพิ่นเสวยชาติเป็นโพธิสัตว์ก็ดี เคย ได้รบบ่เอา กษัตริย์บ่เหลือว่าสิบ่ได้รบ อย่าจินตนาการสวยงามเลยเด้ ไปก็ดี ฆ่ากันคือกันเด้ นั่น จั่งซั่น ได้รบอยู่เด้อ ก็เห็นคนตายก็ต้องเกิดความเบื่อหน่ายนั่น ปัญญาเกิด เห็นบ่ล่ะ เห็นคนตายกองอยู่ แต่เห็นไปตามความจริงแล้ว โอ้ย แล้วเฮ็ดจั่งใดเฮา คนเฮาจั่งสิบ่เกิดมาตาย หรือว่าสิพ้นออกจากความตายได้น้อ นี่ ปัญญาเห็นแล้วนี่ ปัญญาแล้วนี่ จั่งซั่นแหละ ไปเห็นคนตาย ไปเห็นคนป่วย ไปเห็นคนเจ็บคนปวด จั่งซี้ จั่งซั่นแล้ว นั่นแหละปัญญามาก่อน ปัญญามาก่อน เห็นตามความจริงหรือธรรม ปัญญากับธรรม มันกลืนกินกันอยู่หั่นแหละ เห็นตามความจริงเด้อ เมื่อมีการเกิดก็ต้องมีการตาย เมื่อมีการเกิดก็ต้องมีการบ่เกิด เนี่ย เพิ่นค้นหาตัวบัดนี้ จั่งซั่นแหละ บอกว่าปัญญาสมาธิจั่งเป็นศีลทีหลัง จั่งซั่นแล้ว อ้าว โจรหลายๆคนนั่นน่ะ แม่นว่าซั่น ได้ยินได้ฟังซะก่อนเด้ แม่นบ่ สุตตมยปัญญา จินตมยปัญญานี่ แล้วก็ทำความเห็นให้ตรง จั่งมีการภาวนาได้บัดนี้ แม่นบ่ซั่น ตัว สังกิจจะสามเณร ลูกศิษย์เพิ่นตั้ง 500 ตัว โจรซ้ำ ไปปล้นคนมาดีๆนี่แหล้ว นั่นแหล้ว เพิ่นก็ พอแต่พวกทหารหนีแล้วก็แสดงธรรม เมื่อแสดงธรรมแล้ว ก็เลยเกิดความเห็นตรงนั่น ปัญญาล่ะ ปัญญามาแล้วบัดนี้ เห็นตรงตามความเป็นจริงได้บัดนี้ ปล้นจี้ไปแล้วก็ไปลักอยู่ลักกินแม่นบ่ เนี่ย เพิ่นแสดงธรรม กินสนุกสนานเฮฮาแบบเปิดเผย สง่าผ่าเผยแม่นมีอยู่บ่ เนี่ย เพิ่นก็ยอมรับความจริงว่าบ่มี บ่เป็นไปได้เลย เพราะว่าของพวกนี้เป็นของลัก เป็นของปล้น เป็นของที่น่ารังเกียจ น่าอึดอัด น่าขยะแขยงกับหมู่มหาชนทั้งหลาย สิเอาไปกินกลางบ้าน สนุกสนานได้บ่ บ่ได้ นี่ เห็นตามจริงตัวบัดนี้ แอบกินลักกินแม่นบ่นี่ แอบลัก กังวลบ่บัดนี้ กังวลเรื่องใด ย้านเขามาฆ่า เนี่ย เพิ่นก็เห็นตามความเป็นจริงตัวบัดนี้ นั่นแหละเห็นธรรม เอาธรรมเป็นใหญ่นั่น ปัญญากับธรรมก็เดียวกันละบาดนี้ หมุนใส่กัน โอ้ บัดนี้ สิมีโอกาส ผมสิเปลี่ยนใจได้บ่น้อนี่ ได้ เดี๋ยวสิเป็นผู้นำให้เองนะ ก็นำไปหาอุปัชฌาย์ตัวบัดนี้ อุปัชฌาย์คือพระสารีบุตรนะ พระสารีบุตรก็แสดงซ้ำเติมเข้าไปอีก เกิดความหนักแน่นเข้ามาอีก บรรลุเร็วกว่าหมู่อีก บรรลุเร็วซ้ำเด้บาดนี้ โจร 500 นั่นนะ เรียกว่าลูกศิษย์พระสังกิจจะเด้นั่นนะ ลูกศิษย์เณร ลูกศิษย์สามเณร สังกิจจะสามเณร เป็นจั่งซั้น อุปัชฌาย์เป็นพระสารีบุตร เป็นจั่งซั้น พวกเฮาเว้าง่ายๆเนาะ เว้าคือบ่เคารพนับถือเพิ่นนี่ ที่จริงคำว่าพระสารีบุตรผู้เดียวเด้สิเว้าได้ พระพุทธเจ้า พระพุทธเจ้าเท่านั้นเด้ เพิ่นว่าลูกนางนั่นลูกนางนี่เด้ ความหมายเพิ่น เฮาสิกล้าเว้าอยู่บ่ บ่มีผู้ใดกล้าเว้าเด้ ความจริงอัน แม้นสมัยครั้งพุทธกาลก็มีไผกล้าเว้าเด้ มีพุทธเจ้าเว้าผู้เดียว เฮาคือเว้าเล่น คืออันเพิ่นเป็นเด็กน้อยเนาะ สารีบุตร มันบ่แม่นเด้ เอาภาษาสมมุติก็บอกไว้ครับ อุปติสสะ พระโมคคัลลาโกลิตะ แม่นบ่ล่ะ บางทีเพิ่นก็อนุญาตก็ว่าอาวุโส จั่งซี้เด้ บ่มีผู้ใดกล้าเว้าเด้ เฮาก็บ่กล้าเด้ ถ้าแม่นคุณก็ดี แต่ว่านี่เว้ามันง่าย คนจอดท่องจำมาแนวนั้น นั่นแหละ หลายอย่าง พวกเฮามีตัวซอยดอก ก็เลยว่า อย่าบังคับตัวเองจนเกินไป เฮ็ดให้ตัวเองเครียด มันหวังมรรค มันหวังผลไว้ทางหน้า ที่ไหนได้มันยึดในอดีตเด้อ เอาให้รู้ในปัจจุบันเถอะนา บรรลุโลด มัน คำว่าปัจจุบันนั่นแหละ ดีแล้ว มันสิรู้หรือบ่รู้ก็ซ่างมัน อย่าไปตั้งหยังไว้เถอะ ทำไปเถอะ มันสิรู้เข้ามาในตัวเองกับความจริงมันนะ ศีลแปดก็เป็นเอาเองแบบบริสุทธิ์ บริสุทธิ์พุ้นล่ะ เป็นเอาเองดอก มันสิงดเว้นเลยล่ะ ตะเว็นถึงหัวปุ๊บ มันสิบ่อยากกินหยังดอก นอนที่นอนนุ่มที่นอนสูง หรือว่าการแต่งตนแต่งตัวจุดๆ มันสิฮู้นะ เข้ามาเอาเองดอก นั่นแหละจึงว่าอันหลายๆ คนที่ว่า อย่าเพิ่งเว้าเถาะ นิพพานแนวนั้นแนวนี้ หรือว่าไปตำหนิจับผิดหมู่ภิกษุเพิ่นแสดงธรรมอันนั้นอันนี้ เอาสมควรแก่เหตุแห่งตน เหมาะสมกับสถานภาพแห่งตน ฐานะกับอฐานะ ฐานะอันควรกับฐานะบ่ควร เฮาก็ยินดีและสนับสนุนเด้ แต่ว่าอย่าไปแหวกแนวอันแย่งกับเพิ่น เพราะว่าเจ้าของยังอยากรวยอยู่ ยังอยากรวยอยู่กับ ที่สำคัญเลยคือออกจากฮูเหี่ยวหั้นได้นะ นี่เฮาเอาหม่องนี้ได้เด็ดขาดใส่โลด เถียงกับพระแล้วจะไปรับลูกไปโรงเรียนมั่ง พาลูกไปกิน KFC มั่ง พาลูกไปกันนั่นนี่นะ สิเถียงหาแม่มึงบ่ ก็ยังเฮ็ดแนวนั้นอยู่นะ ซึ่งเฮาเห็นมาหลายๆ นั่นแหละ มาเบิดครอบครัวเนาะ ออกจากนี่ไปกินกาแฟอิหยัง คาปูชิโน่อิหยังซั่นน่ะ โอ้ย โคตรแม่งเฮ้ยเนาะ ยังหรูหราอยู่แหม จั่งซั้นแหละ เฮาเอาหม่องเดียวโลดเด้ โอ้ย มึงบวชแล้วละโลด ถ้ามึงบรรลุปานนั้นโลด เฮาหม่องเดียวโลดเด้ นั่นแหละ เฮาจึงบ่ไปเสียเวลาเถียงกับไผ แต่ให้นัยยะซื่อๆ เด้นี่ บ่ได้เถียง แต่ว่าให้สมควรกับฐานะแห่งตน ภาษาความรู้จำ กูอ่านจบเบิดนั่นแหละ ภาษาพระไตรปิฎก แม่นบ่ซั่น ข้าแต่วิจัย ข้าแต่วิจารณ์ ข้าหาแต่สรุปผล แต่ว่าเจ้าของบ่ทันได้เข้าไปถึงจริง มันสิพ้นได้จั่งใด ความสงสัยบ่แม่นว่าสิสิ้นไปเพราะว่าได้คำตอบจากผู้อื่นเด้ ความสงสัยนี่มันถิ่มความคิดเบิดล่ะ นั่นแหล้ว ถึงว่าพวกนั้นจะแทรกแซงกับกูได้ กูบ่สะออนไผเด้ ว่าเด้ ด่าโคตรพ่อโคตรแม่ก็เด้เนาะ จั่งซั้นแหละ นั่นแหละ ให้มันสมควรกับตัวเองตั๊ว ตัวเองไปปรับอาบัติพระได้บ่บัด แต่ว่ามีความรู้หลาย บ่ได้ได้เด้ ติเตือนตำหนิได้ แต่ว่าอยู่ในฐานะที่ควรเด้ เด้อ ยิ่งประเภทว่า ไปล่วงลึกรู้ในขณะที่เขาเป็นเอง หรือสภาวะธรรมที่เขาเป็น เจ้าของนั่งอยู่เฮือนแต่แค่ไปจินตนาการคาดคะเนเอานี่ โอ้ย ยิ่งน่าเกลียดเด้ โอ้ย คือเขาเว้า ให้เอาตัวเองเถอะ ว่าซั่น หรือบางที่มันว่า ตำหนิผู้อื่นระวังบาปเป็นเปรตเนี่ย มึงกำลังเป็นหยังซั่นเนาะ หมายถึงมึงมาบอกกูนี่ว่ากูตำหนิผู้อื่น กูบ่ได้ตำหนิเด้ กูด่า แม่นบ่ ตัดสิน กูบ่ได้ตำหนิเด้ กูด่า โคตรพ่อโคตรแม่นั่นน่ะ เพิ่นว่าเฮาตำหนิผู้อื่นระวังตายไปเป็นเปรตว่าซั่น มึงกำลังเป็นหยังซั่น ย้อนมาเบิ่งนั่นแหมเนาะ กูบ่ได้ตำหนิไผเด้ กูบ่ได้เจาะจงไผแหมเนาะ สูมันเจาะจงเด้ จั่งซั้นแหละ แต่ก็จะว่าเข้าข้างเจ้าของอีกแล้ว กูบ่มีข้าง ไม่ซ้ายไม่ขวา ไม่มีข้าง ไม่มีข้างหน้าและข้างหลัง จักบ่ล่ะ บ่มีหน้า บ่มีตา บ่มียศ บ่มีเกียรติ จั่งซั้นตะ บ่ฮักไผพร้อม จั่งซั้นล่ะ แล้วว่าพวกเฮา อันใดที่ซอยเหลือพึ่งพาซึ่งกันและกันได้ สละออกความเห็นแก่ตัวเด้อ ที่พวกเฮามาอยู่นำกันได้นี่ ทุกคนต่างมาแสวงหาความพ้นทุกข์เบิด ทุกคนต่างทุกข์มา แบกทุกข์มาเบิดเด้ มาแสวงหา มาแล้ว ก็ขอให้ทุกคนเป็นแขนขาอวัยวะเดียวกัน เห็นใจซึ่งกันและกัน ผู้ใดเจ็บไข้ได้ป่วย พอซอยเหลืออิหยังกันได้ ผู้ใดขับรถเป็นก็ขับไปโลด ผู้พาแนะนำไปหายาดีได้ก็ไปโลด เพราะมันเซาปวด เดี๋ยวก็ล่ะ แต่ยังว่าแต่ละคนพึ่งพาอาศัยกันเด้อ อย่าไปอิจฉาริษยากัน ถ้าพวกเจ้าวางสิ่งเหล่านั้นบ่ได้ พวกเจ้าก็บ่เกิดใหม่ สิบอกให้เด้อ นะครับ วางให้มันเป็นดังเจ้าของเองโลด ฮาเว้าเรื่อยๆ อยู่ดอก รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นน่ะ เป็นแขนขาอวัยวะของตน บ่ว่าคน บ่ว่าสัตว์ ตอนนี้เฮาคนอยู่ เฮาก็อยู่นำคน เฮาก็เฮ็ดไปนั่นแหละ จักว่าผู้นั้นผู้นี้ขอความช่วยเหลือ อย่าเห็นแก่นอน อย่าเห็นแก่ขี้คร้าน เวลาตัวเองเป็นนี่คิดถึงตัวเอง นี่แหละ ให้น้อมเข้ามาหาตัวเอง เห็นบ่ คิดถึงตัวเอง เวลาบ่มีไผซ่อยเป็นใด เจ็บปวดป่วย แม่นบ่ล่ะ ต้องมีล่ะ ทุกคนมีจังหวะนั้นเบิด น้อมเข้ามาเบิ่งเด้อ เวลา โอ้ย บ่มีผู้ใดไป นั่นก็ใจดำแท้ๆ เนาะ อ้างนั่นอ้างนี่นะ คือเฮาเคยว่าให้เขาล่ะ บัดนี้ก็เขาว่าให้เฮาคือกัน จั่งซั้นจึงบอกว่า มีอิหยังสิซ่อยเหลือกันได้ ให้ซ่อยเหลือกันไป ทุกคนเกิดมาแค่ว่าหากินซ่ำตายเท่านั้นเอง บ่มีหยังวิเศษเลิศเลอเลยในความเกิด บ่มี มีจักอย่าง นั่นแหละ ถ้าเฮาบ่เสียสละตัวเอง ความเห็นแก่ตัวของตัวเองออกได้ มันก็เกาะเกี่ยวอยู่ในโลกอันนี้ ต้องสละความเห็นแก่ตัวออกให้เบิด ความเห็นแก่ตัวตัวเดียวนั่นล่ะ มันพามาเนี่ย ตัณหาและอุปาทานก็เห็นแก่ตัวนี่ นั่นแหละ มีหยังพึ่งพากันได้ บ่ว่าพระ บ่ว่าคน แต่ว่าถ้าพระอีหลีมันสละแล้วล่ะ เอาคนนี่แหละ เฮาบ่อยากเว้าเต็มปากว่าพระเด้ เฮาอยากว่าแต่ภิกษุ ภิกษุสงฆ์ ภิกษุสงฆ์เฮาเว้า สงฆ์คือรวมหมู่ สงฆ์รวมหมู่ นะ เฮ็ดอิหยังเฮาก็มีความสังคีตะ พร้อมเพรียงกัน จักบ่ล่ะ การสวดมนต์ก็คือกัน ก็ขอสวดพร้อมเพรียงกัน เอาผู้นำ เสียงนำเสียงเดียวโลด อย่าไปหลายผู้นำ ถ้ามีผู้นำอยู่ผู้เดียว เฮ็ดหยังก็ซ่าง สมมุติว่าเฮากำลังก่อเจดีย์พระธาตุขึ้นมานี่ บางทีมันล้มพรวะลง คนทั้งโลกสิตำหนิกันเด้ แม่นแล้วอันนั้น แม่นแล้วอันนี้ เห็นบ่ แม่นแล้วกินหิน แม่นแล้วกินทราย แบ่งเป็นสองฝักสามฝักไปเด้ แต่ว่าทางธรรมเฮาน่ะ ถ้ามันเป็นเดียวกัน ล้มแล้วช่วยกันทำขึ้นใหม่ หมดทุกคนเลย เข้าใจบ่ล่ะ บ่ให้ไปตำหนิกัน ถ้ามันล้มก็ซ่อยกันเฮ็ดขึ้นใหม่ นั่นแหละ คือประเทศไทยเฮานั่นน่ะ ถ้าพระอรหันต์ผู้เดียว คือพระเจ้าแผ่นดินนี่เนาะ เอาทองคำปูเป็นถนนก็ได้ แม้มันสิล้ม ก็บ่ได้ ก็ซ่อยเหลือกันกอบกู้ใหม่เด้ แม่นบ่ล่ะ นี่ก็เหมือนกัน นี่เหมือนกัน บ่แม่นคอยตำหนิกัน ขึ้นโรงขึ้นศาล ฟ้องนั่นฟ้องนี่ เลยบ่ได้เฮ็ดหยัง เพราะว่าต่างฝ่ายต่างดี ว่าล่ะ เอาความเห็นเจ้าของเป็นใหญ่เบิด 100 ความเห็นก็เฮ็ดหยังบ่ได้ นั่นแหละ เอาความเห็นผู้เดียวโลด เฮ็ดนำผู้เดียวโลด มันล้มตัวนี้ เอ๊ะ ก็ปรึกษากันเด้อบัดนี้ โอ้ เอาแบบใดเฮาเนาะ เอาแบบนี้เนาะ แน่ น้อมทางไปในทางเดียวกัน น้อมเอียงไปในทางเดียวกัน มันก็ก่อขึ้นใหม่ได้ซั่นตั๊ว แม่นบ่ล่ะ อันนี้ โอ้ย พุ่นไปหาคดีฟ้องนั่นฟ้องนี่กันอยู่นะ เลยก่อใหม่บ่ได้ เลยล้มไป เลยประท้วงกัน เลือกแล้วเลือกอีก นั่นแหละ จั่งซั่นแหละ จะให้เพิ่นพร้อมกัน สวดมนต์ก็สวดพร้อมกันนะ สังคีตะ สัพพะมัคคะสามัคคี ให้มันสามัคคีกันเบิด เฮ็ดหยังเฮ็ดโดยพร้อมเพรียงกัน อย่าว่าให้กัน ถ้าผู้ใดเจ็บไข้ได้ป่วย เฮาก็เบิ่งกัน ดูแลกันเด้ หมู่เหล่าภิกษุทั้งหลายเหล่านี้ สงฆ์คือรวมหมู่นั่นแหละ หมู่ภิกษุสงฆ์ เฮาบ่ทันได้ว่าพระเด้ พระต้องโสดา สกิทาคา อนาคาขึ้นไป พระ 25 เปอร์เซ็นต์ พระ 50 เปอร์เซ็นต์ พระ 75 เปอร์เซ็นต์ พระ 100 เปอร์เซ็นต์ นะ ขนาดยังมีความเป็นสัตว์ต่างๆ ในความถี่ความห่างกันอยู่ แต่ว่าเฮ็ดอิหยังขึ้น ให้ทุกคนเห็นเจ้าของตอนที่ตัวของตกทุกข์ได้ยากเด้อ แต่เขาขอความช่วยเหลือ เฮาบ่มีความสามารถ เฮาก็ไปบอกอีกผู้หนึ่ง ผู้หนึ่ง อีกผู้หนึ่งถูกบอกแล้ว จั่งซี้ก็รีบโลด ถ้าเฮ็ดเป็นได้ มีความสามารถในอันนั้นอยู่นี่ มีความสามารถพาไปได้ สมมุติว่าป่วย อย่างไงก็พาไปโลด จั่งมาคุยทีหลัง เอาไปซะก่อนนะ แบบนี้ ถึงบอกว่าที่นี่เฮานั่นน่ะ ขอให้รักกันดุจดั่งแขนขาอวัยวะเดียวกัน เฮ็ดหยังกันให้พร้อมเพรียงสามัคคีกัน อย่าอิจฉาและริษยา ความอิจฉาและความริษยาคือความเห็นแก่ตัว นั่นแหละ สังคมข้างนอกมันบ่เป็นตาอยู่ดอกเด้ สิบอกให้ บ่เป็นตาอยู่เลย อยู่ในบ้านเดียวกันนั่นแหละ รังแกข่มเหงและเอาเปรียบกัน มีแต่ผู้มีความเห็นเก่งๆ เห็นบ่ล่ะ เดี๋ยวพวกเฮานี่มันดุจดังว่าสรวงสวรรค์เลยเด้ มีหยังก็ซ่อยเหลือและพึ่งพาซึ่งกันและกัน เฮ็ดหยังก็ขอให้เฮ็ดไปพร้อมเพรียง พร้อมเพรียงกันนั่นแหละ อย่าแล่นกุดพุ้น อย่าแล่นกุดพี้ เพื่อสิแยกเป็นพรรคเป็นฝ่ายเด้ อย่าอวดดีอวดเก่ง เข้าใจบ่ล่ะ นั่นแหละ บางคนมันสิเฮ็ดเป็นสองฝักสองฝ่ายเด้ เรียกแข้งขาหม่องหั้นหม่องนี้ เห็นบ่ล่ะ แล้วก็ตั้งเป็นก๊ก เพื่อสิให้ซังผู้นั้น กูซังผู้นั้น แต่กูสิดึงผู้อื่นมาซังนำ เป็นจั่งซั้น นั่นแหละ จึงว่า เป็นหยังคือซังเขา ก็เห็นแก่ตัวล่ะ คือซังเขาเนาะ แต่ว่าถ้าผิดจริงนะ เดี๋ยวเฮาสิจัดการเองดอก จั่งซั้นก็ให้โอกาส โอกาสมาตลอด ตลอดไปก็ดี ปรับปรุงเพื่อปล่อยวาง จั่งว่า จั่งซั้นก็ปรับปรุงเพื่อความปล่อยวาง คือเห็นสิ่งที่ตัวเองกำลังขัด กำลังข้อง กำลังคา จึงเอาประโยชน์สาธารณะนี่แหละมาเป็นเครื่องนำอันหนึ่ง บ่ต้องไปตั้งหวังไว้ดอก กูต้องบรรลุให้ได้จั่งซั้นจั่งซี้ อยู่ในปัจจุบันทุกมื้อใด ทุกมื้อใด มันก็บรรลุพอแฮงแล้วล่ะ มันบ่ได้คาดคะเน มันบ่ได้ไปกังวลในอนาคตของตน มันก็หลุดพ้นในอดีตไปพร้อม เพราะว่าเฮารู้อยู่ในปัจจุบัน อยู่กับลมหายใจมั่ง อยู่กับความรู้สึกในอาการปีติมั่ง นี่แหละ แต่บางทีไปพุ้นไปพี้ สติตัวเองน่ะ เตือนตัวเองน่ะ ดึงเข้ามาอยู่ในลมหายใจมั่ง อยู่ในความรู้สึกตัวเองมั่ง จิตในจิตมั่ง แรงกระทบกระทั่งมันมีมาตลอดนั่นแหละ นั่นแหละธรรมก็เลย แต่ว่าอยู่ในสามฐานนี่เอาละ กาย เวทนา จิต ส่วนสภาวะธรรมมันก็ปั่นป่วนอยู่หั่นแหละ อนิจจังอนัตตาอยู่หั่นแหละ เกิดดับ เกิดดับ เกิดดับอยู่หั่น แต่ว่าเฮาบ่ไปคิดในสิ่งที่รู้ที่เห็นที่ได้ยินที่ฟังมา อยู่กับลม อยู่กับลมตลอด บางทีมันสบายดีแล้ว มันบ่มีแนวกระทบกระทั่ง เฮาบ่คิดหยัง อาการปีติมันก็เกิดขึ้น แน่ นั่นแหละจึงบอกว่าหาเครื่องอยู่ เครื่องอยู่นี่คือเป็นจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง นั่นแหละ มันอยู่จั่งซั้นของมัน มีอันใดกระทบกระทั่ง รีบกลับมาในจิตหนึ่งนั่นแหละ จิตสอง สองจิต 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 สี่จิต แต่เด้ อันเรื่องราวต่างๆ ที่เขานำเข้ามาคิด แต่ว่าล่ะ จั่งซั้น เพื่อให้หาเครื่องอยู่เด้อ ก็จะอยู่สบาย อยู่ในลมมั่ง อยู่หน้าลมมั่ง บ่ว่าสิยืนเดินนอนนั่ง ตลอดทั้งการทำการทำงาน ทำการทำงานคือเฮาไปปลูกต้นไม้ ไปหดสวน ไปหยังของเฮานี่ คิดไปคิด เอ้า กะคุอยู่ไสหื้อนี่ ก็คิดอยู่ในปัจจุบันนั่นแหละ บ่ได้ไปคิดว่าหมากต้องงามแบบนั้นแบบนี้ จักว่าล่ะ ก็คือเคยเทียบไว้นั่นแหละ ปลูกบักฮุ่ง ปลูกบักฮุ่ง เฮามีหน้าที่รดน้ำพรวนดินใส่ปุ๋ย การปฏิบัติธรรม เฮามีหน้าที่รู้ลมหายใจเข้าออก สังเกตความรู้สึกแห่งตน คือกันนั่นแหละ ผลมันสิเป็นเอาเองดอก ปลูกบักฮุ่งก็เหมือนกัน เฮ็ดไป สม่ำเสมอและรดน้ำพรวนดิน หมากก็ออกเร็ว ก็สวยงามเองนั่นแหละ เห็นบ่ สม่ำเสมอก็ออกช้า 7 วัน 7 เดือน 7 ปี จักว่าล่ะ ซั่นล่ะ เฮ็ดไปเถอะ แต่ว่าขออยู่ในปัจจุบันให้มากที่สุดเด้อ ไผก็ดี คำว่าอยู่นี่ความคิดอยู่เด้ ความคิดอยู่ในลม อยู่ในความรู้สึกแห่งตน สังเกตความคิด อย่ามันไป กลับมาลม อยู่ในสามฐานนี่ จิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งน่ะ ฐานแห่งลมก็เป็นหนึ่งในลมนั่นล่ะ อันนี้ก็ให้มันเป็นหนึ่งไปอยู่ในความรู้สึกนี่แหละ เรียกว่าบ่ต้องไปตั้งนั่นตั้งนี่มาบังคับข่มเหงตัวเอง ให้มันเกิดความเคร่งเครียดดอกเด้อ คือการ พวกคนที่ว่าสิระงับเวทนาได้จั่งใด เจ็บแข้งเจ็บขา ปวดหลังปวดแอว เปลี่ยนท่าเลย แต่ว่าอย่าเปลี่ยนใจ อย่าไปออกจากลม เฮาบ่ได้เคร่งเครียดดอก ถึงเวลามันเป็น มันจะเป็นเอาเองดอก คือเฮานี่ตั้งสัจจะไว้เนาะ เฮาเคยเป็นมาบ่แฮงนั่นล่ะ เดี๋ยวว่า เอา ถ้าเทียนบ่ดับนี่ กูสิบ่ออกจากทางจงกรม นั่นแหละ มันบังคับตัวเอง ความอยาก เห็นบ่ล่ะ อยากซ้อนอยาก เป็นจั่งซั้น โอ้ย มันบ่ดับเป็นติบัดนี้ บัดนี้ถ้า คือนั่งก็คือกัน นั่งก็คือกัน ถ้าธูปบ่เบิด กูสิบ่ลุกจากที่นั่ง บุ้ย มันปวดขาบัดนี้ มันสั่นอยู่จั่งซี้ มันบ่สงบเป็น นั่นแหละ จึงว่าบ่ต้องไปตั้งหยังดอก พลิกไปพลิกมา สั่งสมไปทีละหน่อย ทีละหน่อย เดี๋ยวก็ค่อยมากขึ้นไปเอง ถึงเวลามันสิดึงดูดติ คำว่าศรัทธา เห็นบ่ อินทรีย์ห้าเด้อ ศรัทธาธรรมดา ต่อมา ถ้ามันสะสมไป มันดูดดื่มไปเรื่อย ศรัทธาอินทรีย์ก็เป็นศรัทธามีกำลังกล้า เป็นเองเด้อ ตัวศรัทธามีกำลังกล้าเด้อ แล้ววิริยะ บัดนี้มีความเพียรบากบั่น จากธรรมดาเฮาก็ได้เจตนา เฮาก็อดไปอดมานี่ ที่จริงเรียกว่าสะสมไปเรื่อยๆ เถอะ เวลามันเพียรโดยมีกำลัง มันบ่อยากออก มันบ่ถอยเด้ บ่ว่าสินั่ง นั่งอยู่ซั่นเท่าใดมื้อ มันบ่ได้คิดพ้อคำนึงเลย เพราะมันอยู่ในปัจจุบันนี่ ปัจจุบันคือลมนี่ ปัจจุบันคืออารมณ์นี่ สับไปสับมาในสามฐานนี่เด้เฮาเฮ็ด แต่ว่ามีสติรู้อยู่นะ รู้อยู่ในลมเข้าออก บัดนี้ลมหายไป รู้อยู่ในอุณาโลม ลมหายไป รู้อยู่ในความอิ่มเอิบ นี่แหม อยู่จังซี่แหละ บ่ได้หวังว่ามันสิบรรลุหยังดอกนะ เฮ็ดอยู่จังซี่ มันดูดดื่มของมันเองเด้ บ่ว่านั่ง บ่ว่ายืน บ่ว่าเดิน ตลอดได้ฮอด 16 มื้อ 17 มื้อซ้ำแหม มันเปลี่ยนไปของมันเองเด้ แต่ที่ทวนคืนหลังอะ นั่งได้ 3 มื้อกว่าๆ 3 มื้อกว่าๆ แล้วมันก็ไปเปลี่ยนเดินของมันเอง ยืน แล้วก็ไปเปลี่ยนยืนของมันเอง แต่ว่าบ่นอน มันเป็นเอาเองอันนี้ บ่นอน บ่แม่นบังคับ บ่แม่นตั้งใจ แต่ว่ามันเป็นของมันเอง ศรัทธาธรรมดาก็เป็นศรัทธาพละ แม่นบ่ อินทรีย์ 5 กับพละ 5 นี่ เป็นของโยงกันเอง วิริยะพละนี่ เกิดกำลังกล้าของมันเอาเอง โดยบ่ได้บังคับเด้ เป็นเอาเองนะ โอ้ย กูสูนตัวเนาะ บาดนี้เข้าใจบ่เนาะ คืออยากให้คนได้แท้ กูอยากให้คนเป็นแบบนั้นเด้ นั่งบ่อยากลุก ย่างบ่อยากไปนี่ จักว่าล่ะ เกิดหยังขึ้นก็ซ่าง มันบ่สนใจหัวซาเด้ ฝนตกฟ้าฮ้อง ฟ้าผ่าเปรี้ยง ง่าไม้หัก เอาหัวลงมาขวางครึ่งหนึ่งไว้ มันก็ย่างอยู่คือเก่าของมัน มันบ่สนใจคิดนะ นั่นแหล้ว นั่นเป็นของมันอยู่หั่นนะ เวลานั่งก็นั่งของมันอยู่หั่น เวลามันจะไปลุกย่าง มันก็ไปลุกย่าง เวลามันไปนั่งก็ไปนั่ง ก็มันบ่นอน นอนตะแคงมันก็บ่นอนอีก นั่นแหละมันเป็นของมันเอาเอง จั่งว่ามีศรัทธา เฮาสั่งสมไปเรื่อยๆ ศรัทธามันเริ่มตั้งมั่น เมื่อตั้งมั่นและมั่นคงแล้ว ศรัทธาพละมีกำลังกล้า หนุนเข้าใส่ความเพียรนั่นเด้บัดนี้ ความเพียรก็มีพลังกล้า เห็นบ่ สติก็มีกล้าขึ้น ตั้งมั่นมากขึ้น มากขึ้น เห็นบ่ล่ะ สมาธิก็จิตตั้งมั่นเข้าไปอีก ปัญญาก็เกิดขึ้นมาในหั่นแหละ จักว่าล่ะ นั่นแหละอินทรีย์ 5 ก็เลย จะมาเว้าโดยอันศัพท์หลาย อย่าไปเรียนอินทรีย์กับหลวงพ่อ เอ้ย ปัญญาอ่อนเอ้ย เรียนอินทรีย์ แต่ของบ่มาจักเทื่อ มันจะเอาอินทรีย์มาทางใด ก็ไปขึ้นเอาในป่าพุ้น นกอินทรีย์พวกนั้น เอาหาเลี้ยง จักว่าล่ะ มาเรื่อย มาเรื่อย มันก็สั่งสมบ่มอบรมตัวเองขึ้นมา มันก็เกิดมีกำลังว่า ศรัทธาก็ยังบ่ได้ศรัทธาอยู่ มีแต่ศรัทธาแบบควายน้อยเกียกตม เกียกตมหั่น ไปหากกขาม ไปหากกไม้กกกุง ไปหากกม่วง คอยเว้าตำหนิผู้อื่น เข้าใจบ่ล่ะ ไปหาอันน่ะ เอาขี้ตมไปแปดผู้นั้น สิแปดผู้นี้ เข้าใจบ่ล่ะ จั่งซั้นเด้ มันบ่ได้รู้จักหยังเลย เฮาคือขี้คร้านเว้านำ กูบ่จักดอก กูจักแต่นก นกอินทรีนะ มาฟังดูเข้าดูเข้า ศรัทธาก็เริ่มตั้งมั่นตัวบัดนี้ มันก็เกิดมีกำลังกล้าในการมีความเพียรพยายามที่เข้ามาปฏิบัติ แม่นบ่ซั่น สติมันก็ตั้งขึ้นของมันเองเด้อ สมาธิก็ตั้งมั่นแล้ว ปัญญาก็พละหั่นตัว ประหัตประหารกิเลส จักว่าล่ะ ก็รู้แจ้งเห็นจริงตามความเป็นจริงนะ อินทรีย์ 5 พละ 5 แหม ก็โพชฌงค์ 7 มรรค 8 ไปอยู่ในหม่องเดียวเบิดนั่นแหละ เอาตัวใดตัวหนึ่งอยู่ในหั่นแหละ จั่งซั้นตัว มันเป็นเอาเองดอก คือจั่งเฮาเห็นแม่ใหญ่เพิ่นเดินจงกรม 2 มื้อ 2 มื้อครึ่ง นั่นแหละ เวลาเขาเจ้าเป็นคนอายุ 100 ปีเด้ เทเลเทเลอยู่ 2 มื้อครึ่ง โอ้ ย้านลาวหิวข้าว ธรรมดาบ่ ย้านเพิ่นเมื่อย ย้านเพิ่นหิวข้าว เพราะเพิ่นก็เป็นคนจ่อยอยู่แล้วเนาะ คิดเป็นห่วงเพิ่นน่ะ แต่ว่าเพิ่นบ่ได้ห่วงไผเด้บาดนี้ แม้แต่ตัวเพิ่นเองไหม จักบ่ล่ะ มันทิ้งนิ่งทิ้งนิ่งทิ้งนิ่งอยู่หั่นน่ะ ฝรั่งผู้นั้นก็คือกัน นั่งสมาธิตึงตอไม้ตอบักใหญ่เลย 3 มื้อก็พันลุกอยู่นะ มันเป็นของมันเองเด้อ นั่นแหละจั่งว่า สั่งสมไปเถอะ บ่ต้องไปเร่ง บ่ต้องไปเคร่ง บ่ต้องไปบังคับมันดอก บ่ต้องไปกำหนดใดๆทั้งสิ้น แต่กำหนดสติ อยู่กับลมหายใจเข้าออก อยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง อาการปีติเกิด อยู่กับความอิ่มเอิบมั่ง ถอยไปถอยมาอยู่แค่นี้แหละ ถ้ามันสิเข้าฌานก็ปล่อยมันเข้าไป บ่ต้องไปตั้งใจเข้าหรอก มันมีผู้ใดตั้งใจเข้าได้ดอก ให้มันเป็นฌานหรืออัปปนาฌานธรรมชาติเถอะ จิตตั้งมั่นโดยธรรมชาติพวกนี้ คือมันบ่หวั่นไหว เป็นอัปปนาฌานซะ จิตตั้งมั่นอันหาประมาณไม่ได้ เพราะความไม่คิดนึก แม้นหยังกะซ่างที่เข้ามากระทบ โดยตา โดยหู โดยจมูก โดยลิ้น รูป รส กลิ่น เสียง สัมผัส ถ้าเฮาบ่คิดบ่นึกแล้ว มันก็อัปปนาของมันเอง ตั้งมั่นบ่หวั่นไหวเองดอก นั่นแหละ มันสิเป็นเอาเองดอก มันก็ดีคือกัน แล้วจะว่าให้เฮาเฮ็ดไปโดยธรรมดา บ่ต้องเคร่งตัวเองดอก เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย อย่าเอาตัวนั้นบังคับข่มเหงเจ้าของ มันเป็นความอยากซ้อนความอยาก เอาไปมาเลยเกิดกลายเป็นความโกรธ จักบ่ล่ะ ถ้าเฮ็ดบ่ได้ดังนี้สูนขึ้นเด้ โมโหบ่ โกรธไหม โมโหเจ้าของเด้บัดนี้ นั่นแหละ จะเฮ็ดไป สิ่งที่น่ากำหนดคือกำหนดสติ สติคือความนึกคิด นึกคิดเข้าสู่ลมนั่นแหละ เกิดหยังขึ้นก็กลับมาลมเรื่อย กลับมาลมเรื่อย ที่เข้ามันก็อยู่ดอก จั่งซั้น เอาไปมาเลยอัตโนมัติเองดอก บ่หาแต่บอก บ่หาแต่ควบคุม บ่หาแต่กำหนด เป็นของมันเลย เป็นปกติของมันเลย อะไรอย่างเรา เฮาบ่ได้บังคับ คือคนสิมาปฏิบัตินี่ มีชุดขาวบ่ สมาทานศีลบ่ บวชชีบ่ บ่ มันแต่กายบวชซื่อๆ บ่เอากายบวช เอาใจ เห็นบ่ล่ะ นั่นแล้ว มีคอร์ดบ่ มีแต่ค้อน คอร์ดบ่มี มีแต่ค้อน แต่ของก็ไปกำหนดเองตั๊ว สิผู้อื่นกำหนดให้เจ้าของหยัง ไผก็บ่ได้บังคับ บ่มีผู้ใดอยากถูกบังคับได้ในโลกนี้เนาะ เจ้าของต้องมีสติ สตินั่นแหละเป็นตัวบังคับเจ้าของเอง อันที่ว่า พวกมาใหม่นี่เฮาบอกว่า บอกพวกผู้ฝึก ฝึกให้ราชจุณาโลมเป็นแล้ว ปล่อยโลด เขาจะไปเพ่งเพียรพยายามของเขาเองดอก หรือเขาบ่เพียรก็เรื่องของเขาเองคือเก่า บอกว่าบ่ต้องไปละกิเลสให้ไผดอก ฝึกไปให้เขาเจ้าได้ทีแรกก่อน อย่าเว้าไปหลาย ถ้าเว้าไปหลายมันจะเป็นอุปาทาน จักบ่ล่ะ มันจะไปยึดมั่นถือมั่นไว้ในอนาคตน่ะ ตั้งแต่มันกำลังกุมอดีต ก็เว้าไปหลาย จั่งซั้นจั่งซี้ เวลามันฮู้เองเห็นเอง มันถอนเอาเองดอก ไผก็ดี แม่นเฮาเว้าจั่งใดก็ซ่าง มันก็บ่ถอนคือเก่านั่นแหละ เวลาเขาถึงของเขาเองเขาถอนเอง นี่แหละจึงบอกว่าปัญญานี่ทำให้กันไม่ได้ ละให้กันไม่ได้ จักบ่ล่ะ เฮาได้มีแต่แนะซื่อๆ เอาไปมาบางทีคำแนะของเฮานี่เลยเกิดกลายเป็นอุปาทานเขา จึงบอกว่าสร้างฐานให้เขาซื่อๆ หมายถึงเฮ็ดให้เขาเป็น เฮ็ดเป็นได้ เขาฮู้จักแล้วว่าลมเข้าออกแบบนี้ อุณาโลมเกิดขึ้น ความรู้สึกแบบนี้ เอิ้นว่าปีติแบบนี้ แบบนี้ แล้วก็ปล่อยให้เขาไปกำหนดของเขาเอง เขาจะรู้ของเขาเอง ดึงดูเขาเองดอก ถ้าเขามีความเชื่อมั่นในตัวเขาเองแล้วนะ เขาก็เฮ็ดตัวนั้น ศรัทธาเชื่อมั่นตัวเองเด้ บ่แม่นให้ศรัทธาผู้อื่นเด้ ความหมายเฮา นั่นแหละ เชื่อมั่นในตัวเองแล้ว มันก็มีความเพียรในตัวเองเองดอก สติมันก็เข้ามาเองดอก สมาธิก็ตั้งมั่นของมันเอง ปัญญามันเกิดเอง ก็อินทรีย์ห้า พละห้าเองนี่แหละ ในตัวเองนั่นแหละ บ่แม่นบ่มีผู้ใดละกิเลสให้ไผได้เด้ นั่นแหละ ท่านจั่งว่า ถ้าเฮาเว้าไปหลายจั่งซี้ มันสิไปอุปาทาน เข้าใจว่าจั่งซี้ เขาว่าว่าง มันสิคิดว่าว่าง เฮาบ่ได้คิดเด้อ ว่างก็คือว่าง จักบ่จักมันบอกบ่ได้ มีแต่บอกจั่งซี้นะ บัดนี้พวกจินตนาการว่าเข้าฌานสี่ว่าง สว่างไสว โอ้ย คิดจินตนาการไปแล้ว เห็นบ่ล่ะ นั่นแหละจึงบอกว่า ปล่อยให้เขาฮู้เอาเอง เห็นเอาเอง แค่ว่าเฮาให้คำแนะนำ อย่างเช่นว่าอาการนี้แก้จั่งใด แก้โดยบ่แก้ แก้โดยมาอยู่ลม จักบ่ล่ะ อันนั้นคือหยัง บ่ต้องไปหาเหตุผลกับมัน เข้ามาลม พวกเจ้าไปคิดเอาจั่งซั้นจั่งซี้ แต่แม่นรู้แล้วพวกเจ้าก็บ่ทันวางเด้ เข้าใจว่าจั่งซี้ แม่นรู้แล้วก็บ่วางเด้ ยังไปส่อหล่อแสแหล่หาข้อใหม่ขึ้นมาอีกอยู่ เลยเกิดกลายเป็นความเคยชินไม่รู้ตัว เรียกว่าพวกประสาท แม่นบ่ล่ะ จั่งซั้นอีหลีแหล้ว จะแก้ยังไง จะอะไรยังไงจั่งซี้นะ ขนาดเฮาเว้าให้ฟังโดยเป็นกลางๆไว้ ปีตินี่คือนี่ ชื่อว่าจั่งซี้ ปีติอันนี้คือชื่อว่าจั่งซี้ ขุททกาปีติจั่งซี้นะ ขณิกาปีติ ผรณาปีติ โอกกันติกาปีติ อุพเพงคาปีติ จั่งซี้ เฮาก็แก้บอก มันเป็นอันนั้นนี่เด้อ แบบนั้นเด้อ บอกทั้งความรู้สึกให้พร้อม แล้วอันนี้คืออะไร ว่าอยู่ คืออีประสาท ตั้งแต่เฮาบาดนี่ คือมึงประสาท คิดมาก มันบ่ได้หลุดพ้นเพราะการคิดเด้ มันสิหลุดพ้นเพราะว่าการ ไม่นำสิ่งทั้งหลายทั้งปวงเข้ามาคิดเด้ นี่แหละนิพพาน ก็เลยบอกกันเลย มันเอาให้ได้ว่าละบัดนี้ ความรู้สึกที่มันเข้าไปในหั้นเนาะ ไม่ได้หลุดพ้นเพราะการคิด ไม่ได้หลุดเพราะการรู้ทุกอย่าง ถ้าจะหลุดคือการไม่คิด และก็การไม่รู้อะไรสักอย่างต่างหากล่ะ จักว่าล่ะ ถิ่มความรู้ทั้งเบิด แล้วก็จำ ความรู้จำ อันจริงก็คือว่าในปัจจุบันจั่งซั่นนะ เห็นปัจจุบันอยู่จั่งซั่น แล้วบ่นำเข้าไปคิดเท่านี้หนึ่งนะ อิหยังก็เลย เฮ้ย ก็คือสูนแต่ฮอดหม่องนี้ ยังไปเอามื้อวานมาเว้านำอยู่ เข้าใจบ่ล่ะนี่ ยังเอามื้อคืนนี่มาเว้านำอยู่จั่งซี้นะ ยังเอาความฝันมาเว้าอยู่ ก็ยังว่าให้ถิ่ม ให้ถิ่ม คือคนเห็นกันนี่แหม เห็นปั๊บเข้าไปแล้วก็แล้วไปเนี่ย บ่นำเข้ามาคิดต่อนี่แหม คุยกันแล้วก็แล้วไปนี่แหม จั่งซั่นแหละ ทางในก็คือกัน ฝันแล้วก็แล้วไปตั๊ว บ่แม่นเอานำมาคิดมาหาแต่งแก้อยู่หั่น เนี่ย นั่นแหละจั่งว่าเฮ็ดไปเรื่อยๆ เถอะ เพิ่นก็เลยบอกว่าสติสำคัญที่สุด ก็บ่ผิด นั่นก็เหมือนเบิด คือการนึก นึกถึงลมหายใจเข้าออก บ่แม่นไปนึกถึงเรื่องอื่น สตินึกถึงผู้อื่น หรือสิสตินึกถึงลมหายใจเจ้าของ ก็ต้องลมหายใจเจ้าของ จึงสิพ้นได้ คือการนึกคิด เรียกว่าบ่อยากให้ทุกคนมาบังคับเคร่งเครียด หรือพยายาม มันเป็นจินตนาการแล้วอย่างหนึ่ง มันเป็นอุปาทานก็แม่น ทั้งจินตนาการทั้งอุปาทาน วาดฝันเอาไว้ เลยเอาข้อต่างๆ นะบังคับข่มตัวเอง เลยเกิดเป็นโทษ โทษหม่องใด โทษเพราะอารมณ์ไม่ได้ดั่งใจ โมโห ทั้งๆ ที่ปฏิบัติเพื่อให้เกิดความดีแท้ๆ เลยเกิดกลายเป็นบ่ดี นี่ว่าล่ะ เพราะว่าบ่รู้อารมณ์ตัวเอง มันบ่เป็นไปดังที่ตัวเองคิดตั้งไว้ แม่นบ่ เฮ้ย ถามไปดอกแม่นบ่นี่ นั่นแหละ แล้วเฮ็ดไปเถอะ เมื่อมันถึงกำลังมัน มันเป็นเอาเองดอก คำว่าอินทรีย์ห้า พละห้า นะ เอาธรรมเป็นใหญ่เด้อ จุดหมายของเฮา คือความจริงของสิ่งทั้งหลายทั้งปวง คำว่าธรรมก็เลย ก็อธิบายหลายข้อ หลายเหตุ หลายผลนั่นล่ะ อธิบายเรื่องเอาธรรมเป็นใหญ่นะ ธรรมานุสารีกับสัทธานุสารีซะ เข้าใจบ่ล่ะ มั่นใจในธรรมเด้ เข้าใจบ่ล่ะ เรียกว่าธรรมานุสารี มั่นใจในธรรม แล้วก็ตั้งมั่นใจในความศรัทธา เชื่อมั่นตัวเองเด้ นั่นแหละ แต่ศรัทธา ถ้าบ่มีปัญญา มันก็เกิดกลายเป็นเรื่องความงมงาย มันบ่เฮ็ด ความเพียรบ่เกิด นั่นแหละ ถึงว่าถ้าเฮาตั้งธรรมขึ้นมาเป็นใหญ่เป็นหนึ่งแล้วปุ๊บ ศรัทธา ปัญญา และวิริยะนะ องค์แห่งความสำเร็จทั้งเบิดก็ศรัทธา จะให้เอาธรรมตั้งซะก่อนเด้ จักบ่ล่ะ เอาความจริงนี่แหละ แต่เอาความจริงทั้งหลายนี่ เฮาต้องเกิดจากการได้ยินได้ฟัง แล้วเปรียบเทียบประสบการณ์จริงในชีวิตจริงเจ้าของ อ๋อ แม่นแล้ว ก็มั่นใจได้ เอิ้นว่าศรัทธา มั่นใจในตัวเองว่าเฮาเฮ็ดได้ เพราะว่าเฮาวิเคราะห์ วิจัย วิจารณ์ รู้ขึ้นมาด้วยตัวเองแล้ว วิริยะก็เป็นความมุ่งมั่นสู่จุดหมายของตนเองนี่แหละ เพิ่นจั่งว่า พวกเฮาบ่ทันได้เข้าใจละเอียดลึกซึ้ง เขาเจ้าเขียนคร่าวๆ ซื่อๆ ดอก คือศรัทธา ปัญญา วิริยะ หรือศรัทธา วิริยะ ปัญญา ก็ว่าไป อันเนี้ย ว่าให้ทุกคนน่ะ พึ่งพาอาศัยกัน โดยบ่ต้องอาศัยเด้อ จักว่าล่ะ งง พึ่งพาอาศัยกัน ดุจดังแขนขาอวัยวะเดียวกัน แต่ไม่ได้อาศัยและหวังว่าจะได้รับสิ่งตอบแทน เสียสละตัวเองออกเด้อ บ่ได้ไปทวงบุญคุณกับไผ เจ้าของโง่มาเกิดเองเด้อ แม่นว่าซั่น ว่าซั่นตั๊ว นั่นแหละ เฮ็ดอีหยังก็ซ่าง สู้ความสามัคคีในหมู่คณะบ่ได้ อันใดหนึ่งล้มแล้วอย่าไปโทษกัน อย่าไปวากใส่ มึงก็เฮ็ดแนวนั้น มันล้มแล้ว เข้าใจบ่นี่ ก็มันล้มแล้ว ก็พากันตั้งขึ้นใหม่ ล้มแล้วคืออดีต จะไปซ้ำเติมว่ามึง โอ้ย น่าสิจั่งซั่นเนาะ น่าสิเนาะ ผู้นี้ก็เริ่มมานะทิฏฐิไพวันนี่ก็บอก เหตุผลไปเหตุผลมันเด้ ฟังดีๆ เด้ สำคัญแท้ๆ เด้อันนี้ ว่าเฮาเฮ็ดอันใดอันหนึ่งขึ้นมานี่มันล้ม มึงคือว่านั่น มันคือว่านี่ นี่คือมันล้มแล้ว จักบ่ มึงสิอันนั้นนี่จั่งใด๋ครับ นั่น เลยเกิดกลายเป็นเถียงเอาความเห็นของเจ้าของมาเสงกัน ผู้นี้ก็สูนเพราะผู้นี้คือกัน ไผสิอยากให้มันล้ม แม่นบ่ซั่น ไผสิอยากให้มันล้ม ไผสิอยากให้มันเป็น นี่ เป็นในปัจจุบันนี่ปุ๊บ ล้มแล้วก็ตั้งใหม่เนาะเฮา โอ้ เพราะว่าเฮาบ่ได้ค้ำนี่เนาะ ค้ำตัว ถ้ารู้ปานนั้นมันก็บ่มีหยังล้มจักอย่างล่ะเนาะ คนเฮาก็ผิดมาก่อนแล้วจั่งถูก ก็ถูกมาก่อนแล้วจั่งผิด แม่นว่าซั่น ซั่นแหละ ก็ของมันก็ของคู่กัน ผิดกับถูก ดีกับเลว สุขกับทุกข์ ได้มาเสียไปไง แม่นบ่ ซั่นแหละ ฟังดีๆ เด้อ คือเขาขับรถไปชนกันนั่นแหละ ก็สิไปเถียงกันเรื่องสาเหตุมันเฮ็ดหยัง ตอนนี้คนสิตายแล่นเข้าโรงพยาบาล เอาไปส่งโรงพยาบาลก่อน ก็สิไปเถียงมัน เจ้าคือบ่เลี้ยวซ้าย เจ้าคือบ่เลี้ยวขวา เนาะ เจ้าคือบ่แล่นจั่งซั้นจั่งซี้ นี่แหม โอ้ย พวกปัญญาอ่อน แม่นว่าซั่น ตอนนี้มันได้เป็นแล้ว ผิดพลาดมาแล้ว คิดเบิ่งแหน่ ไผสิอยากให้เป็น แม่นว่าซั่น อย่าไปโทษกันเพราะว่านั่น โทษกันเพราะว่านี่นะ ก็เว้ากันให้มันเข้าใจกัน ปรับใจใส่กัน ก็แก้ไขแนวใดเฮาตั๊ว และผิดพลาดให้แก้ไข ผิดใจขอโทษ จักว่าจั่งซั้นตั๊ว บ่แม่นว่าไปซ้ำเติมกัน บ่แม่นไปลงโทษกัน เพราะว่าอันนั้น เพราะว่าอันนี้เด้ แล้วก็คือจั่งเฮาเฮ็ดอิหยังล้มลงจักอย่าง ก็ซอยกันซกยู้สู้ขึ้นใหม่ตั๊ว แม่นว่าแท้ซี่ แต่ส่วนมากเฮาเห็นในร้อยทั้งล้านเลยนี่ โทษกัน โยนความผิดไป โยนความผิดมาเด้ อีหลีนั่นแหละ จั่งซั้น นี่คือความจริง 100 เปอร์เซ็นต์เด้อ คิดดีๆ เด้อ ไผก็ดี นะ เพิ่นจึงให้เฮาเอาปัจจุบัน ปัจจุบันขึ้น เอามันล้ม โอ้ เพราะว่าเฮาบ่ค้ำนี่ตัวนี้ บ่แม่นว่า นั่นแล้วมึงบ่ค้ำนี่ ถ้ามันบ่ล้มก็บ่ฮู้เด้ว่าต้องแก้ไขหม่องใด แม่นบ่ จั่งซั้นตั๊ว นั่นแหละ ถ้ามันบ่ล้มลง ก็บ่ฮู้ว่ามันล้มเพราะว่าบ่ค้ำซ้าย บ่ค้ำขวา แม่นบ่ล่ะ นั่นแหละ ความรู้ก็ได้มาจากความบ่รู้นั่นแหละ จั่งซั้นตั๊ว ไป แต่ของเฮ็ดเป็นคือบ่เฮ็ดก็ว่าเด้เนาะ ถ้าใส่กันได้โทษ มึงคือบ่มาเฮ็ดซั่นเด้ เนาะ คือเขาว่าให้เฮาแหละ โอ้ย มึงคือบ่มาสอนเอาเอง มึงเก่ง เฮาก็ว่าคือกันนั่นแหละ แต่ว่าให้มันสมกับฐานะ นะ บ่แม่นฐานะเงินทองเด้ บ่แม่นรวยหรือบ่รวยเด้ สูรู้จักบ่ เป็นจั่งซั้น อันใดที่มันล้มแล้ว อย่าไปโทษซึ่งกันและกัน ให้แก้ไขว่า โอ้ เพราะว่าเฮาบ่ค้ำอันนี้เนาะ คนสองคนก็ซุกขึ้นมาใหม่ แล้วก็ค้ำเอาใหม่ นี่เรียกว่าปัจจุบันเด้อ บ่แม่น โอ้ สูนตาแดงวือๆ มา มึงคือบ่เฮ็ดจั่งซั้น มึงจั่งซี้ ถ้ามันบ่ล้ม มึงก็บ่เห็นจุดบอดมันคือกันนั่นแหละ แม่นบ่ล่ะ นี่คำว่าปัจจุบันเด้อ มันทันตัวนี้นำเด้อ บ่มีผู้ใดอยากให้เป็นในความผิดพลาด แต่ว่าถ้ามันผิดพลาดไปแล้วก็หมายความว่าขออยู่ในปัจจุบัน พากันสร้างสรรค์ร่วมสามัคคีกันนา คือพวกเฮานี่แหละ อย่าโทษผู้นั้น อย่าโทษผู้นี้ ถ้าล้มมันก็ล้มไปนำกันหมดนั่นแหละ แต่ถ้ามันแหวกแนวเทวทัต มีความเห็นต่างมากจนเกินไป ก็ต้องไล่หนีคือกันนั่นแหละเนาะ มันแหวกแนว คือมันบ่ยอมไผเด้ซั่น พวกนี้ เทวทัตมันบ่ยอมไผเด้ รู้จักว่าเทวทัตแปลว่าใด มีความเห็นต่างเด้นั่นน่ะ ทเว ภาษาเฮาเรียกว่าเทวะ ทเวแปลว่าหยัง แต่ความเห็นต่างก็แปลว่าสองความเห็นตั๊วเนาะ ตัดสิน โอ้ย บ่มีสมองกว่านั้น มีตอบหามอย่างใด แต่ด่ากับหัวใส่เฮา หรือเซาด่า แต่ว่าก็หาแนวเรื่องด่าใหม่ ว่า เอกะหนึ่ง ทวิสอง ติสาม จตุสี่ ปัญจห้า ฉะหก สัตตะเจ็ด อัตตะแปด นวะเก้า ทัสสะ 10 ไล่เอา แล้วก็บวกกันขึ้นไปเด้อ ฮอดเอกุณวิสุทธิก็ 19 หรือ 20 หย่อนด้วยหนึ่ง อยากว่าล่ะ จั่งซั้นเลย กูได้ส่ำนี้ล่ะกู ก็ได้ส่ำนี้แหละ นะ บัดนี้มันโดยทเวก็แปลว่าสอง เป็นคู่ เรียกว่าคู่ ทเว ทวิเนี่ยสอง เอกะหนึ่ง ทวิสอง ติสาม จักว่าล่ะ ภ ำว่าติมันคือตำหนิ จั่งซั้น ว่าทุกคน เฮามีสิ่งหนึ่งที่เป็นเครื่องสู้เฮา ให้มันเร็ว แต่คอยฟังความคนผู้เดียวเด้อ คือเว้าอยู่เรื่อยๆ เด้ ถือว่ามาเฮ็ดนั่นน่ะ ถ้าเฮาสั่งอันใดหนึ่ง อย่ามาสั่งตัด คือยายจ่อยนั่นแหละ ถ้าเฮาสั่งว่าไปเฮ็ดนี่เฮ็ดนี่ ไปสั่ง เอ้า คือว่าเฮ็ดอันนี้ก่อน ไปหยังล่ะ จั่งซั้น แต่เฉพาะว่ามีสมองอยู่จั่งซั้น แม่นบ่ล่ะ อันเพิ่นบอกหยังก็เฮ็ดอันเดียวตั๊ว บ่ซั้นผู้นี้ก็สั่งตัด ผู้นี้สั่งตัด สองคนสามคน จักสิเฮ็ดนำไผ แม่นบ่ล่ะ นั่นแหละ จั่งว่าเฮ็ดอันนี้เฮ็ดไปโลด แต่มันผิดพลาดมาก็กู้ขึ้นมาเฮ็ดใหม่ ก็ตอนนั้นตั๊ว เนาะ แม่นแล้วนะ เฮ็ดจั่งซั้นก่อน ว่าเด้ ถ้ารู้ปานนั้นคือบ่เฮ็ดโลดซั้น แม่นบ่ นั่นแหละ อย่าเก็บความผิดพลาดมาซ้ำเติมกัน แต่เก็บความผิดพลาดไว้เป็นความรู้ เพื่อนี่ให้อยู่ในปัจจุบัน เพื่อให้มันเกิดความสำเร็จก็ นั่นแหละ จั่งว่าเตือนอยู่เรื่อยๆ เด้อ ถ้าผู้ใดต่างหมู่หลายก็ไล่หนีตลอดเด้ นั่นแหละ เรื่องสั้น แต่หมามันต่างหมู่ เฮาก็ยังเอายางสติ๊กมายิงอยู่ หัวหน้าหมาคือตาจุ้ยบาดนี้ มันกัดคน หลายคนเข้าใจว่าเป็นหมาวัด แล้วก็ย้านเพิ่นว่าก็บ่ปากบ่เว้า ไปฉีดยาเอาเองก็มี เมื่อไปฉีดยาไปรักษาตัวเองอยู่บ้านก็มี เกรงใจเพราะบ่มีเงินก็มี หรือว่าบ่อยากให้เพิ่นยากนำก็มีนะ เข้าใจบ่ล่ะ เกรงใจอาจารย์ บ่อยากให้เพิ่นยากนำเด้ เฮาพอไปนั่นก็เมือบ้านก็มี บ่กล้าปากก็มี นั่นแหละ ยิงหมาแม่งโลด หรือเฮาสิเฮ็ดหมาขุน ตั้งแต่งัวขุนก็เฮ็ดอยู่ งัวขุน ควายขุน หมูขุนมันแหมเนาะ หมาขุนนะเฮาแหม เฮ็ดคอกขึ้นเด้อ ขุนขายออกส่งต่างประเทศแม่งโลด รัฐบาลบ่ส่งเสริมบ่ บัดงัวขุนมันก็ส่งเสริมอยู่ ว่ากูเฮ็ดหมาขุนนี่นะ ส่งจีน ส่งเวียดนามไปจั่งซี้แหม เกาหลีหมดนั่นแหละเนาะ แต่ว่าสิได้ราคาดีเด้ แม่นว่าซั่น บัดนี้มีพวกอนุรักษ์หมา อนุรักษ์งัวก็มีคือกันนั่นแหละ อนุรักษ์ควายก็มีคือกันนั่นแหละเนาะ เพิ่มอาชีพขึ้นมาให้คนอีกเนี่ยเป็นหยังสู มันหลาย แตกออกมาแต่ละเทื่อนี่มันหลายกะด้อ หมาซุมื้อนี่บ่ได้มีหมาเบิ่นเก่าหรอกละ ฟาดไปเบิดทุกเดือนคือคนนี่แหละ ทุกยามเลย คือกันเลยเดี๋ยวนี้ โอ้ย ออกลูกปีละสามเทื่อสี่เทื่อ กูไปเลี้ยงไหวบ่ บ่ได้หามาเลี้ยงเด้ มาเอาเอง พิจารณาเด้อ รัฐบาลใหม่ก็เลย หมาขุน โคขุนก็ยังมีเนาะ อันนี้หมาขุน พวกกัดคนตายนั่นทั้งเป็นตาขุน เนื้อมันสิแน่นเนาะ ตาสินกินหรือบ่ กิน มันยังสิว่ากิน ก็เคยกินมาก่อนเพื่อนนั่นแหละ แซ่บ หอม อร่อย จั่งซั่นตั๊ว ก็เว้าตามความเป็นจริง มันเป็นแซ่บเด้ เนาะ คือพวกเขาว่า อย่าไปเด้อท่าแร่ อย่าไปเด้อสกล อย่าไปกินหมา โอ้ แพงปานนั้น เขาสิให้เพิ่นกินง่ายๆ ติ จานละ 150 200 งัวเจ้ายังบ่ทันได้ทออยู่ งัวขุนเจ้า สู้หมาขุนเขาบ่ หมาขุนหมาหัน แพงเด้อ ย่านเขาไปใส่ก๋วยเตี๋ยวพะนะ โอ้ย สะออนแน่แล้ว จานละ 200 ก้อยหมา จั่งซั่นแหล้ว จั่งซี้มึงอยากกินบ่ซั่น กูอยากกินอยู่เด้กู จั่งซั่นแหล้ว นั่นแหละ มันแพงกว่างัวกว่าควาย งัวขุนควายขุนคือสนับสนุนอยู่ บัดหมาคือบ่สนับสนุนเอาไปขุนเนาะ เกษตรพันธุ์ใหม่ หมาขุน ตาสินนะ ก็ตั้งชื่อฟาร์มเลย หมาขุนฟาร์ม อย่างสินฮิปโปก็ว่าไป จั่งซั่นก็ เขาก็ยังโชว์พ่อพันธุ์เนาะ งัวควายก็เลย เฮาก็เอาหมาไปโชว์พ่อพันธุ์ เพาะพันธุ์หมาขายก็ได้ก็ หมาขุน หมากินเด้ บ่แม่นเอาไปเลี้ยงเด้ จั่งซั่นล่ะ นี่ล่ะเว้าแหวกแนว แล้วก็ล่ะ มันบ่แหวกดอก บัดงัวขุนคันบ่ว่า เนาะ งัวขุนควายขุน ยังอะไก่ฟาร์มว่าเด้ เฮาก็ฟาร์มหมานั่นแหละ ฟาร์มหมาสิน ธรรมดาบ่ แล้วก็จั่งซั่นแหละ หยัง มันสิตั้งชื่อว่าใดดี ฟาร์มตาสิน นั่นแหละ จั่งซี่มันเอาว่า มันเขาอนุญาตมา ส่งออกนอกขายแพงเองเด้ นั่นแหละ หรือเฮาสิเริ่มต้นกว่าหมู่เนาะ หลายคักเป็นร้อยโลด โอ้ย จักเอามาแต่ทางใด มากัดคนอยู่ในนี่อีก ซั่นแหล้ว มาเอาเอง ผู้เอามาปล่อยกลับมาลอยปล่อยเด้ มันบ่ได้ไปหามาเด้ เป็นร้อยล่ะ กาก็จั่งว่าไคแน่มันบ่ตอดคน อันหมาที่มันกัดคนเนี่ย หวงนั่นนี่นั่นล่ะ นั่นล่ะเขาเอิ้นสันดานหมา จั่งว่าล่ะ เห็นแก่ได้ เห็นแก่โต เห็นแก่กิน หวงถิ่นหวงของเด้ นั่นแหละ คนกับหมาก็บ่ต่างกันดอก จั่งว่าล่ะ มันซั่น ขุนคนแมงนะเฮาก็เลย หรือทดลองตัวนี้ก่อนนี่ มุกนั่น โอ้ยเนาะ ตอนเขาบ่มามันบ่เป็นหยังเด้ ซื่อมาก็ เดี๋ยวเบิ่งผู้นั้นผู้นี้เด้ พอแต่เขามาปุ๊บมันตั้งใจเข้าใส่คักๆเลยเนาะ นั่นแหละ แต่ว่ายานอนหลับ โดยบ่ต้องกินดอก กินทั้งหู เทศน์เข้าปั๊บเนี่ย งาบงาบงบงาบโลด โอ้ย จนเป็นออโต้ จั่งซั่นแหละ เอา สมาทาน หัวได้บาดนี่ นั่นเห็นบ่ หัวล่ะ โอ้ย หนีแม่มึงเอ้ย มันเป็นแนวใดน้อ